นผลบุญหนุนนำ เข้าวัดยามเพ็ญ จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ าวสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋าน สาระธรรมยามค่ำ เสียงธรรมจากวัดบรรพตสถิต ค่ำนี้แลงนี้นะ ต้านอาจ๋ารย์ใหญ่พระอาจ๋ารย์มหานพดล สุวรรณเมธี ต้านอาจ๋ารย์ได้ไปปฏิบัติศาสนกิจตี้กรุงเทพมหานครนะ บ่สามารถจะเข้ารายก๋านได้ในวันนี้ ทีแรกอาตมาก็เข่ออยู่นี่ลืมไป ศรัทธาญาติโยมว่าวันนี้เป๋นวันตี้ครูบาอาจ๋ารย์จะต้องจัดรายก๋าน แล้วก็บ่ได้ติดต๋าม บ่ได้ติดต่อเปิ้นเนาะ อยู่ตวยกั๋นนี่แต๊ๆ บ่ได้เช็คถามกั๋น ก็พอดีเจเจติดต่อมา วันนี้เป๋นเวลาของใผ จะได้ดับปิ้ง เปิ้นเดินทางไปกรุงเทพฯตะวาแล้วเนาะ ศรัทธา วันนี้ก็ปฏิบัติศาสนกิจ วันพรุ่งเถิงจะเดินทางกลับ ก็เลยได้เปิดเครื่องมาเข้ารายก๋านแตนครูบาอาจ๋ารย์เนาะ ฝั่งนี้เป๋นมวยแตนติ๊กๆ ศรัทธา เป๋นนักมวยก็ตี๋มวยตี๋แตนนี่นักกว่าตี๋จริงกั๋นเนาะ ปบปะกั๋นวันนี้วันตี้ 17 เนาะ ศรัทธา วันพุธตี้ 17 เดือนกรกฎาคม ศักราชพระพุทธาได้ 2567 พระวสา ก็ยังแหม 2-3 วันนะ นับวันนี้ไปก็เหลืออีก 2 วันก็จะเถิงวันอาสาฬหปู๋จา วันเข้าพรรษาแล้ว อี่ป้ออี่แม่ตังหลาย วันตี้เฮารอคอย วันเวลาหมุนเวียนเปลี่ยนไปเร็วเนาะ ป๊อบแป๊บ ป๊อบแป๊บ ปี๋ใหม่ ปี๋ใหม่ส่ง ปี๋ใหม่ วันตี้ 1 มกรานะ แล้วก็มาปี๋ใหม่เมือง ผ่านจากปี๋ใหม่เมือง ต๋อนนี้ก็จะเข้าพรรษา เข้าพรรษา 3 เดือน ออกพรรษาก็เป๋นฤดูกฐิน เสร็จจากฤดูกฐินก็พฤศจิกาธันวาก็มีงานบุญ งานบุญตลอดพฤศจิกา ธันวา มกรา กุมภา โอ้ ยาวเหยียดศรัทธา กุมภา มีนา เมษา เมษาก็มาเข้าวสา ออกวสา ลองกึ๊ดผ่อเน่อ อี่ป้ออี่แม่ตังหลาย เวลามันเร็วแต๊นะ เนาะ เวลามันรวดเร็ว ป๊อบแป๊บ ป๊อบแป๊บก็หมดปี๋ ป๊อบแป๊บ ป๊อบแป๊บก็หมดปี๋ นะ ฉะนั้นวันนี้วันตี้เฮาต้านเจ้าตังหลาย ยังมีลมหายใจ๋อยู่ ยังมีชีวิตอยู่ ก็เป๋นวันตี้เฮายังมีโอกาสตี้จะสั่งสมคุณงามความดีเนาะ ทำบุญทำกุศล ต๋ามก๋ำลังตี้เฮามีอยู่ ต๋ามแนวตางของพระพุทธศาสนา วันนี้อาตมาก็ได้เข้ารายก๋านสองรอบละ ศรัทธา ตะกี้ก็แตนเปิ้นนะ แตนใผยังบ่ฮู้ตั๋วเตื้อนะ 15 เถิง 17 นาฬิกา ตะกี้ก็เข้าแตนครูบาอาจ๋ารย์ไป 2 ชั่วโมงละ ต๋อนนี้ก็ 16 นาฬิกาเถิง 20 นาฬิกาเนาะ ก็จะได้ปบปะอยู่เป๋นเปื้อนกับศรัทธาญาติโยมอี่ป้ออี่แม่ เฒ่าแก่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านขณะนี้ หลายต้านหลายคนก็อาจจะก่ำลังง่วนอยู่กับทำก๋านทำงานในบ้านในจอง ใก้ค่ำใก้มืดแล้ว เฒ่าแก่บางต้านบางคนก็ต้องทำกับข้าวกับป๋า ดูแลตั๋วเอง ดูแลคนในครอบครัวเนาะ อาจจะอยู่คนเดียว หรืออาจจะอยู่กับป้ออุ๊ย อาจจะอยู่กับลูกกับหลาน มีภาระธุระตี้จะต้องทำหลายต้านหลายคน ทำงานไปตวย เปิดวิทยุไปตวย เป๋นก๋าน เป๋นประโยชน์นะ เป๋นประโยชน์ วิทยุเป๋นเปื้อน ทำกิจกรรมหยังก็เปิดวิทยุฟังไปตวยได้ ทำกับข้าวกับป๋า ถาดเสี้ยนสัก ดังไฟ หุงต้มแก๋ง ต๋ำน้ำพริกน้ำพงหยัง หรือว่ากวาดบ้านถูบ้าน แม้กระทั่งอาบน้ำอาบท่า บางคนก็ยังเปิดวิทยุฟังไปตวยนะ ก็ต้องขอบคุณทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านธรรมะ จากครอบครัวคลื่นสีขาวของเฮา ซึ่งมีศูนย์บัญชาการสถานตี้ส่งสัญญาณอยู่ตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว รองเจ้าคณะอำเภอดอยหล่อ สมภารเจ้าอาวาสวัดปากตางเจริญเนาะ ท่านอาจ๋ารย์เป๋นผู้ตี้ดูแลครอบครัวคลื่นสีขาว เป๋นผู้ตี้ไปจัดหา สถานีวิทยุต่างๆ ตี้เป๋นมีคนป้อเลี้ยงเอียงคำตี้ใจ๋ดี ตลอดเถิงวิทยุบริก๋ารชุมชนของวัดวาอารามต่างๆ เนาะ ตี้เป๋นวิทยุสาธารณะ มาร่วมโครงก๋าน เรียกว่าคลื่นสีขาว ครอบครัวคลื่นสีขาว ในก๋านนำเสนอ ธรรมะในรูปแบบต่างๆ ส่งไปเถิงบ้านเถิงจองของศรัทธาญาติโยม สลับสับเปลี่ยนครูบาอาจ๋ารย์มาจัดรายก๋านกั๋น ในสถานีของเฮาตี้เป๋นครอบครัวตี้เป๋นเครือข่ายสายบุญตรงนี้ วันนี้ก็เป๋นอีกวันนึ่ง ศรัทธาตี้อาตมาภาพก็ได้ฮับโอกาสทดแทนครูบาอาจ๋ารย์เนาะ ก็จะทำหน้าตี้ ของตั๋วเองหื้อดีตี้สุดในยามตี้ครูบาอาจ๋ารย์เปิ้นบ่อยู่ จริงๆ แล้วเวลาตี้ครูบาอาจ๋ารย์อยู่ อาตมาภาพเองก็จะฟังรายก๋านตวยศรัทธาเหมือนกั๋น ได้ความฮู้ต่างๆ ตี้ครูบาอาจ๋ารย์นำมาเสนอ แต่ก็อย่างว่าวันนี้เปิ้นบ่อยู่เนาะ ก็เป๋นมวยแตนก็ทำหน้าตี้แตนไป สาระประโยชน์อาจจะแตกต่างกั๋น ต๋ามภูมิฮู้ภูมิธรรมของแต่ละคนเนาะ ตะกี้ช่วงตี้เข้ารายก๋านไป 15 เถิง 17 นาฬิกา พอดีได้นำเรื่อง ราวของคนตี้ มนุษย์คนเฮาตี้ต๋ายไปเป๋นเปรต เอามาเล่ามาอู้มาสู่กั๋นฟัง เปรตมี 12 ประเภท เป๋นใดพ่องนี่เนาะ พออู้จ๋าไปแล้ว ฟีดแบ็กกลับมา หรือว่าเสียงสะท้อนกลับมาจากศรัทธาญาติโยม เป๋นว่า โอ้ อี่แม่ชอบแต๊นา ม่วนดี บ่เกยได้ยินกำเตื้อเรื่องราวของเปรตแบบนี้นะ ว่าเปิ้นทำอะหยังไว้เถิงได้เกิดมาเป๋นเปรต เพราะวิบากกรรมอะหยัง กู้เตื้อก็ได้ฟังว่ามีเปรต มีเปรต แต่บ่ได้ฟังละเอียดว่า มันเกิดจากอะหยังตี้ทำหื้อเปิ้นไปต๋ายไปเป๋นเปรตเนาะ แต่อู้เถิงเปรต12 ประเภท จบลงไปเมื่อ เวลา 17 นาฬิกา ศรัทธา มีคนโทรมาอย่างต่อเนื่อง อยากจะหื้ออู้หื้อจ๋าเล่าต่อแหมสักหน้อย ก็ถือว่าต่อเนื่องจากอันช่วงหัวค่ำตะกี้กั๋นแล้วกั๋นเนาะ ศรัทธาญาติโยม เรื่องของเปรตตะกี้อู้เถิงตี้ไปตี้มาของก๋านตี้ทำหื้อคน ต๋ายไปเป๋นเปรต เปรตบางตั๋วบางต๋นบางรูปบางลักษณะนั้นก็อยู่ในภพภูมิของเปรตตี้เป๋น แป๋งร่างหรือว่าแป๋งตั๋วไปเป๋นวัตถุต่างๆ เป๋นวัตถุต่างๆ เป๋นก้อนหินก็ดี เป๋นก้อนหินขึ่งคนก็ดีนี่ เปิ้นก็ยังมีอยู่นะ ในปัจจุบันนี้บางเตื้อบางทีก็ไปหันสิ่งมหัศจรรย์ว่า เอ๊ะ ตั๋วเป๋นคนนะ ตังลุ่มเป๋นหินนี่มันเป๋นอะหยัง ใผมาแกะสลัก ใผมาทำไว้นะ ดีบ่ดีอาจจะเป๋นเปรตแบบนี้ก็บ่แน่นะ ศรัทธา เปรตก้อนหิน เปรตอะหยังสะปะสะเปดเนาะ เปรตตี้หากิ๋นอยู่บนพื้นดิน อยู่กับมนุษย์ อยู่คนละมิติกั๋น เวลาหมู่เฮาตังหลาย ขากน้ำลาย คายขี้เตื้อก้าอะหยังกั๋นลงไปนี่ เปรตหมู่นั้นมาลู่กั๋นดูดกั๋นกิ๋นว่ะ ตี้อู้ไปตะกี้เนาะ เปรตต่างๆ อู้เถิงว่า ทำไมเถิงได้เกิดมาเป๋นเปรต ก่อนตี้จะเป๋นเปรตเขาเป๋นอะหยังมาก่อน สรุปว่าเขาเป๋นมนุษย์หรือว่าเป๋นคนอย่างเฮามาก่อน แต่เป๋นผู้มิจฉาทิฏฐินะ ด่าชีตี๋พราหมณ์ บ่หื้อตานด้วยความเคารพ เป๋นคนขี้โลภขี้อำเอาของเปิ้นของเขา จึงได้ต๋ายไปเป๋นเปรต เปรตบางตั๋วบางต๋น โอ้ แม้กระทั่ง ภิกษุสามเณรตังหลายเนี่ย บวชด้วย บวชโดยศรัทธามาปฏิบัติศีล ปฏิบัติแต่ศีล ปฏิบัติภาวนา กิ๋นข้าวจาวบ้านแล้วก็บ่มาปฏิบัติภาวนาว่าอั้น บ่สอบสวนธรรม บ่พิจารณาธรรม ก็ยังก๋ายไปเป๋นเปรต เปรตตี้มีผิวพรรณวรรณะดีแต่อดอยากว่าอั้น ศรัทธา ได้เล่าไปตะกี้ เอ้า ต๋อนนี้ก็จะเป๋นตั๋วอย่างเนาะ ถ้าเป๋นเรื่องหนังก็เหมือนกับว่าหนังตั๋วอย่าง ตะกี้เล่าไปเป๋นภาพ เป๋นภาพหื้อดู บ่ได้เล่าตั๋วอย่างว่า โอ้ ตั๋วอย่างมีอย่างใดพ่องเนาะ อันนี้จะมีหนังตั๋วอย่างหื้อดูแล้ว ยังมีเปรตคนนึ่งนะ มีวิมานดุจเทวดาในสวรรค์ ประดับด้วยอาภรณ์และดูงามนักหนา แต่ว่าเขาอดอยากยากไร้เป๋นอันมาก หาอาหารจะกิ๋นก็บ่ได้ตลอดเวลา มีแต่เอาเล็บมืออันคมกริบดุจกับมีดโกน ขีดข่วนเอาเนื้อและหนังของตนมากิ๋นเป๋นอาหาร เป๋นอยู่อย่างนี้ทุกเมื่อเชื่อวัน เป๋นตี้อัศจรรย์ยิ่งนัก ศรัทธา ขูดเอาเล็บนะ เอาเล็บของตั๋วเก่าเนี่ย ซึ่งคมนะ ศรัทธา อาจจะบ่อย่างเล็บของหมู่เฮาตังหลาย เล็บของเปรตพวกนี้จะคม มีความคมเหมือนกับมีดโกน เอาข่วนเนื้อตั๋วเก่า ศรัทธา เอาข่วนเนื้อ หยิกเนื้อตั๋วเก่า แล้วเอามากิ๋น เอามาใส่ปาก ปากก็น้อยเดียว ศรัทธา เอามาข่วนมานี้ แล้วก็ร้องโอดครวญครางทรมาน แต่ทรมานก็เยียะอยู่อย่างนั้นอะ ศรัทธา เยียะอยู่อย่างนั้น เอาใส่ปากกิ๋นนะ ทราบว่าชาติก่อนเปรตผู้นี้เป๋นเจ้าของเมืองนะ เป๋นเจ้าของเมือง มีใจ๋ประกอบด้วยโลภเจตนา โลภะเจตนา เป๋นคนขี้โลภ มักกิ๋นสินจ้างสินบนของราษฎร บ่ได้ปกครองบ้านเมืองโดยธรรม มุ่งหน้าแต่จะกอบโกยทรัพย์สมบัติของประชาชนเอามาเป๋นของตน ก๋านทำบุญก๋านกุศลบ่เกยใฝ่ใจ๋มาเป๋นเวลานาน นี่ นักปกครองตังหลาย ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวก็อาจจะรวมเถิงนักก๋านเมืองนี่ก็คือนักปกครองนะ อาจจะเป๋นแบบนี้หรือไม่ก็บ่ฮู้เนาะ นักปกครองบ้านเฮา นักก๋านเมืองบ้านเฮา แต่นักปกครองเปรตต๋นนี้ ตี้ว่ามีวิมานเหมือนเตวดาในสวรรค์ แต่กิ๋นอาหาร หาอาหารยาก ต้องเอามือเอาเล็บข่วนตั๋วเก่ากิ๋นนี่ ปรากฏว่าจาติก่อนเปรตตั๋วนี้เป๋นเจ้าเมืองว่ะ แต่มีใจ๋โลภโมโทสัน ขี้โลภ กิ๋นสินบาทขาดสินบน ถ้าจาวบ้านคนใดมีเงินมีทองมาจ้างหน่อยก็ตัดสิน ตัดสินถูกเป๋นผิด ผิดเป๋นถูก ศรัทธา ก็ทำหื้อ เมื่อเอาสมบัติคนอื่นมาเป๋นของตน ทำบุญทำกุศลก็บ่ทำ ก๋านวันนึ่งเป๋นวันจ๋ำอุโบสถศีล องค์พระราชาในประเทศนั้น นักก๋านเมืองในประเทศนั้น เป๋นผู้มั่นในพระศาสนา จึงเรียกบรรดาเจ้าเมืองตังหลายมาประชุมในท้องพระโรง แล้วก็ตรัสถามไปทีละคน ทีละคนว่าใผเป๋นคนจ๋ำศีลพ่อง เจ้าเมืองคนอื่นเขาเป๋นคนจ๋ำศีลต๋ามพระราชา ก็ทูลตอบว่า ข้าพระบาทจ๋ำศีลพระเจ้าข้า ดังนี้ทุกคน ครั้นมาเถิงลำดับเจ้าเมืองคนนั้น พระราชาตรัสถามมันว่า สูมึงจ๋ำศีล หรือมึงบ่ได้จ๋ำศีล ก็แลเจ้าเมืองคนนั้นบ่เกยได้จ๋ำศีลแต่สักครั้งเลย แต่ว่าเกิดความละอายแก่คนตังหลาย ตลอดเถิงองค์พระราชา บ่ฮู้จะทำฉันใด ก็เลยกราบทูลไปว่า ข้าพระบาทได้จ๋ำศีลพระเจ้าข้า นี่ ทีนั้นก็มีเปื้อนของเขาคนนึ่งหมอบอยู่ข้างๆ ฮู้สันดานเขาดีว่า เจ้านี้มันบ่ได้จ๋ำศีล บ่ฮู้ทำบุญ บ่ฮู้บำเพ็ญธรรมสักเล็กน้อย เปื้อนคนนั้นก็จึงค่อยๆ สอบถามเขาว่า เกอเอ๋ย สูมึงจ๋ำศีลจริงหรือ เขาก็กระซิบบอกแก่เกอผู้นั้นต๋ามตรงว่า กูบ่ได้จ๋ำศีล คันกูจะว่าต๋ามตรงไซร้ ก็จะได้ความละอายแก่คนตังหลาย กูจึงกล่าวสับปลับไปว่า กูบ่ได้จ๋ำศีลแล เจ้าเกอนั้นจึงโอวาทอนุสาสน์ว่า ตั้งแต่เวลานี้จ๋นตลอดคืน เปื้อนจงจ๋ำศีลแปด อันมีนามว่าอุโบสถศีล อย่ากิ๋นข้าวเลย อดหื้อเถิงรุ่ง พอรุ่งขึ้นจึงกิ๋นข้าว อย่างนี้ย่อมได้บุญแก่เปื้อน ถ้าเปื้อนได้กราบทูลแก่ท่านว่าได้จ๋ำศีลแล้ว แต่ว่าบ่ได้กระทำดังข้าว่า ก็จะเป๋นก๋านอำพราง อำพรางเจ้าอำพรางนาย ก็จะเป๋นบาปอีกอย่างนึ่ง แล้วจึงสอนอุโบสถศีลหื้อแก่เปื้อนคนนี้ ซึ่งเขาก็หันชอบต๋ามนั้น จึงต้องสมาทานศีลด้วยจ๋ำใจ๋ เริ่มอดข้าวเพราะกั๋วศีลจะทำลาย แต่บัดนั้นไป เหตุว่าเขาบ่เกยสมาทานอุโบสถศีล อดข้าวในยามวิกาลมาก่อน ครั้นมาอดข้าวในเวลากลางคืนก็เป๋นลมต๋ายเที่ยงคืนนั้นเอง ศรัทธา แล้วมาเกิดเป๋นเวมานิกเปรต ได้วิมานทิพย์และเครื่องประดับอลังก๋านสวยงามนัก สวยงามยิ่งนัก เหตุว่าเขาสวยงามยิ่งนัก เพราะอานิสงส์ผลบุญตี้ตนฟังคำของเปื้อนผู้หื้อโอวาทสั่งสอน ได้รักษาอุโบสถศีลจ๋นกระทั่งดับจิตต๋ายไป แต่ตี้ต้องเป๋นเปรตอดๆ อยากๆ เอาเล็บมือเล็บตี๋นข่วนเนื้อต้วนตั๋วของตนกิ๋น ก็เพราะมันเป๋นเจ้าเมืองมาก่อน แต่กิ๋นสินจ้างสินบน บ่ได้บังคับความต๋ามครองธรรม และบ่มีศรัทธาทำบุญทำตานมาก่อนเลย ฝูงเปรตตังหลายในเปตโลก เท่าตี้ได้พรรณนามา มีมากหลายตั้งแต่ต้นจ๋นกระทั่งเถิงขณะนี้ ทุกจ๋ำพวกเป๋นเปรตตี้เกิดโดยอำนาจของอกุศลกรรม เศษบาปของตนเองต้องเสวยผลกรรมชั่วของตนไปจ๋นกว่าจะสิ้นกรรม จะฮับส่วนบุญส่วนกุศลของใผบ่ได้ เปรตพวกนี้จะฮับบุญฮับกุศลของใผบ่ได้ เพราะต้องเสวยทุกขเวทนาอยู่ จิตใจ๋ยังบ่เลื่อมใส ใคร่จะฮับส่วนบุญของใผ เถิงแม้หมู่ญาติจะใจ๋ดีทำบุญกรวดน้ำอุทิศหื้อ ด้วยความเป๋นห่วง จะทำใหญ่โตมโหฬารสักเต้าใดก็ต๋าม ก็บ่สามารถจะฮับส่วนบุญนั้นได้ ต่อเมื่อใดตี้เขาสิ้นเวรสิ้นกรรมตี้ตนเสวยแล้ว มาเกิดเป๋นเปรตอีกประเภทนึ่ง จึงค่อยฮับส่วนบุญตี้พวกญาติอุทิศไปหื้อได้ เปรตประเภทนี้ก็คือปรัตตูปชีวีเปรต ปรัตตูปชีวีเปรตเป๋นอย่างใด ศรัทธา เปรตพวกปรัตตูปชีวีนี้เป๋นเปรตจ๋ำพวกเดียวเท่านั้นตี้สามารถฮับส่วนบุญส่วนกุศลตี้พวกญาติและมิตรอุทิศไปหื้อ แต่โลกมนุษย์นี้ เพราะเขามีอกุศลเบาบาง จึงมีจิตยินดีตี้จะอนุโมทนาส่วนบุญ โดยตี้ตนมีความอยากข้าวน้ำเป๋นก๋ำลัง จึงท่องเที่ยวไปมานึกเถิงหมู่ญาติของตนว่าใผ ผู้ใดอยู่ตี้ไหนพ่อง ครั้นนึกได้ว่าพบเจอแล้ว ก็คอยอยู่ใก้ๆ คอยถ้าอยู่ โดยหวังว่าเมื่อใดญาติของตนทำกุศลแล้ว เขาคงจะอุทิศมาหื้อพ่อง เมื่อญาติทำบุญทำกุศลแล้ว แต่ลืมอุทิศหื้อเขา หรือว่าอุทิศหื้อแก่คนอื่น บ่อุทิศหื้อกับเปรตตนนั้นสักกำ เปรตตนนั้นก็จะเดินวนไปมาหน้าเศร้าสร้อยเหงาหงอย โดยความผิดหวังน้อยใจ๋ เถิงกับล้มซบสลบลงโดยความหิวโหยสุดประมาณ ได้แต่หวังอยู่ว่าครั้งต่อไป เขาคงบ่ลืมดูเฮาเนาะ ว่าเขาคงจะอุทิศหื้อเฮาพ่อง เป๋นอยู่อย่างนี้นานแสนนาน ศรัทธา บางทีก็สำเร็จสมประสงค์ บางทีก็บ่สำเร็จสมประสงค์ เพราะพวกญาติของตนบ่เคยทำบุญกุศลหื้อ โดยเหตุตี้เป๋นมิจฉาทิฏฐิชน เป๋นคนตี้มีความหันผิด เป๋นคนตี้มีความตระหนี่ถี่เหนียวเหมือนกั๋นเนี่ย หรือว่าทำบุญกุศลแล้ว แต่หลงลืมไปเสีย บ่ได้อุทิศหื้อ ก็ยังบ่ได้อนุโมทนา ต้องรอคอยอยู่นานนักหนา ในกรณีนี้ มีเปรตตั๋วอย่างตี้จะนำมาเล่าไว้ดังต่อไปนี้ หื้อศรัทธาญาติโยมได้ฟัง มีความว่าในอดีตกาลนานมาแล้ว ตั้งแต่ครั้งพระศาสดาสัมมาสัมพุทธเจ้า ทรงพระนามว่าปุสสะบรมโลกนายก ปรากฏขึ้นในโลก นับย้อนหลังตั้งแต่ภัททรกัปของเฮานี้ไป 92 กัป ครั้งนั้นพระเจ้าพิมพิสารเกิดเป๋นขุนคลัง ศรัทธา รับจัดก๋านถวายทานแด่พระสงฆ์ ซึ่งมีพระปุสสะพุทธเจ้าเป๋นประมุข ต๋ามพระบัญชาของพระกุมารสามพระองค์ซึ่งเป๋นนายของต๋น ขุนคลังนั้นครั้นรับหน้าตี้ใหญ่ ต้องจัดเลี้ยงพระภิกษุสงฆ์มากมายทุกวันทุกวัน จึงไปเรียกเอาญาตินะ ไปเรียกเอาญาติมาจ้วย ศรัทธาญาติโยม ไปเรียกเอาญาติมาจ้วย ไปเรียกเอาญาติญาติมาจ้วยกั๋น ไปเรียกเอาญาติญาติมาจ้วยเพื่อจะ โอ้ เพราะงานมันมีนักมีหลายอย่างเนาะ เอามาจ้วยทำโรงครัวและจ้วยเลี้ยงอาหารพระ คนพวกนี้มาทำงานต๋อนแรกๆ ก็ดีอยู่ ศรัทธา แน่ เข้าท่าทำงานใจ๊ได้ บ่มีปัญหาหยังเอกอะ แต่เมินเข้า เมินเข้า ศรัทธา ชักจะลืมละ พวกนี้ต๋อนแรกๆ ก็ดีอยู่ แต่พอหลายๆ วันผ่านไป ชักจะเกิดความประมาทขึ้นมา นะ ความประมาทขึ้น ก็แอบกิ๋นอาหารตี้เปิ้นเอามาเลี้ยงพระภิกษุตังหลายนั้นนะ แอบกิ๋นอาหารตี้เปิ้นนำมาเลี้ยงนั้น ก่อนพระสงฆ์ แอบนำอาหารตี้เขาทำไว้เพื่อถวายแก่พระสงฆ์ เอาไปกิ๋นเนี่ย เอาไปหื้อลูกหลานเอาไปกิ๋นเสียเอง แอบเอาไปหื้อบุตรหื้อภรรยาของต๋นตี้บ้านพ่อง ทำอยู่เช่นนี้เป๋นนิจเสมอมา ต๋ามวิสัยของคนขี้โลภ ฮะ โลภนักเข้านักเข้าก็เอานักเข้านักเข้า เอาของล้ำๆ ไปหมด ศรัทธา ครั้นเถิงคราวตี้เขาต๋ายไป พระราชกุมารทั้งสามกับขุนคลัง ก็ได้ไปบังเกิดเป๋นเทพบุตรอยู่ในสรวงสวรรค์ แต่ว่าพวกคนโลภเหล่านั้นต้องลงไปเกิดในนรก น่ะ สิ้นกาลนาน ครั้นพ้นโทษจากนรกแล้วก็ยังไปเกิดเป๋นเปรตวิสัย ครั้งสุดท้ายมาเกิดเป๋นปรทัตตูปชีวีเปรต ก็คือเปรตประเภทตี้ก่ำลังอู้เถิงอยู่นี้ ศรัทธา ปรทัตตูปชีวีเปรตพวกนี้ ต้องหิวโหยอดอยากอยู่นาน เพราะบ่มีใผทำบุญอุทิศไปหื้อ ครั้นเมินล่วงมาเถิงสมัยแห่งสมเด็จพระกกุสันโธสัมมาสัมพุทธเจ้า ซึ่งเป๋นสมเด็จพระสัมมาสัมพุทธเจ้าองค์แรกในภัททรกัปนี้ ประชาชนทั้งหลายได้ฟังเทศน์ฮู้ธรรมแล้วจึงก่อสร้างก๋องก๋านกุศลทำบุญสุนทรทาน แล้วแผ่ส่วนกุศลและยราศีไปเถิงญาติของตนของตนในเปรตวิสัย เปรตทั้งหลายตี้เป๋นญาติของใผ คนเขาก็แผ่ส่วนกุศลไปหื้อ ต่างก็ดีเนื้อดีใจ๋ ยกมือขึ้นท่วมหัวอนุโมทนาสาธุการ ฮับเอาบุญเอากุศล เอากุศลส่วนบุญ ป๊นจากความเป๋นเปรตในโลกเปรตไปเกิดภูมิตี้อื่นต๋ามยถากรรมต่อไป เบื้องว่าเปรตทั้งหลายผู้เป๋นญาติของขุนคลัง ส่วนเปรตตี้เป๋นญาติของขุนคลัง ครั้นหันหมู่เปื้อนเปรตของตนได้ส่วนบุญส่วนกุศลจากญาติแล้วป๊นตุ๊กข์ไปต๋ามๆ กั๋นเช่นนั้น แต่ว่าตั๋วนั้นบ่มีใผอุทิศไปหื้อ ยังต้องเป๋นเปรตอยู่ต๋ามเดิมอยู่อย่างนั้น ก็มีความน้อยใจ๋เสียใจ๋อย่างสุดซึ้ง ในตี้สุดก็เถิงกับปากั๋นไปเฝ้าสมเด็จพระกกุสันโธพุทธเจ้า แล้วก็ทูลถามพระองค์ว่า ข้าพระบาทตังหลายจักได้อาหารและจักป๊นจากภาวะความเป๋นเปรตนี้เมื่อใดหนอ พระพุทธเจ้าข้า พระพุทธเจ้าจึงทรงพุทธฎีกาตรัสว่า ในศาสนาของเฮานี้ ต้านจักยังบ่ป๊นก่อน ต่อเมื่อเฮาตถาคตนิพพานไปแล้วนานแสนนาน แผ่นดินสูงขึ้น 1 โยชน์ พระพุทธเจ้าพระนามว่าโกนาคม จักมาตรัสในโลกนี้ ขอท่านจงคอยเข้าไปถามพระโกนาคมนะนั้นเถิด ครั้นศาสนาของพระพุทธเจ้ากกุสันโธเสื่อมสิ้นจากโลกนี้แล้ว พระพุทธเจ้าทรงพระนามว่าโกนาคมนะก็อุบัติขึ้นในโลก เปรตตังหลายเหล่านั้นก็จึงเข้าไปเฝ้าทูลถามแหม พระองค์ผู้ทรงมีพระมหากรุณาจึงพุทธฎีกาตรัสตอบว่า แม้ในศาสนาของเฮานี้ ต้านตังหลายก็ยังบ่ป๊นจากเปรตวิสัยก่อน ต่อเมื่อเฮานิพพานไปแล้ว แผ่นดินสูงขึ้น 1 โยชน์ พระพุทธเจ้าพระนามว่ากัสสปะ จักมาตรัสรู้ในโลกนี้ ขอหื้อต้านตังหลายจงไปคอยถามพระกัสสปะนั้นเถิด กกุสันทะ โกนาคมนะ กัสสปะ ศรัทธา เปรตตังหลายก็อดกลั้นเสียซึ่งความอยาก พยายามอดทนต่อความลำบากหิวโหยอยู่ตลอดกาลนาน จ๋นกระทั่งสมเด็จพระพุทธเจ้าทรงพระนามว่ากัสสปะเสด็จอุบัติขึ้นในโลกนี้ จึงปากั๋นเข้าไปทูลถาม พระองค์ก็ทรงมีพระมหากรุณาตรัสบอกว่า โอ้ แม้ในศาสนาของเฮานี้ ต้านตังหลายก็ยังบ่ป๊นจากเปรตวิสัยเตื้อเน่อ ยังบ่ได้ฮับส่วนบุญเตื้อ ต่อเมื่อเฮาเข้าสู่นิพพานแล้ว แผ่นดินสูงขึ้นแหม 1 โยชน์ ก็จักมีพระพุทธเจ้าพระองค์นึ่ง ทรงพระนามว่าศรีสักยมุนี โคดมบรมโลกุตตมาจารย์นะ จะมาตรัสรู้ในโลกในก๋านครั้งนั้น จักมีขัตติยาธิบดีผู้เป๋นญาติเก่าของต้านตังหลาย มีนามว่าพระเจ้าพิมพิสาร จะถวายตานแล้วอุทิศส่วนกุศลหื้อแก่ต้าน พวกต้านจึงจะป๊นจากเปรตวิสัย และจักได้บริโภคอาหารในก๋านนั้น เมื่อพระกัสสปะทศพลสัมมาสัมพุทธเจ้ามีพุทธฎีกาตรัสฉะนี้แล้ว เปรตตังหลายเหล่านั้นก็กระยิมยิ้มหย้องในใจ๋ ดีเนื้อดีใจ๋ ราวกับว่าต๋นจะได้ในวันพรุ่งนี้ ยับยั้งอยู่พุทธันดรนึ่งนะ พระพุทธเจ้าผ่านไปนึ่งพระองค์ ครั้นเถิงพุทธุปบาท หรือว่าก๋านของพระพุทธเจ้าของเฮา อุบัติขึ้นมาตรัสรู้ในโลก พระองค์ได้ไปโปรดพระเจ้าพิมพิสาร หื้อได้สำเร็จพระโสดาปัตติผล ตั้งอยู่ในศรัทธาอย่างมั่นคง มีความเลื่อมใสบ่หวั่นไหวในพระรัตนตรัยแล้ว ท้าวเธอจึงทรงจัดแจ๋งเครื่องบิณฑบาตถวายแก่พระพุทธองค์พร้อมกับพระสงฆ์ แล้วก็หาได้ทรงกรวดน้ำอุทิศกุศลไปหื้อคนอื่นไม่ ด้วยว่าพระองค์เป๋นขัตติยาธิบดี พระทัยวุ่นวายไปโดยความเลื่อมใสศรัทธา ทรงครุ่นคิดอยู่แต่ว่าจะก่อสร้างคันธกุฏีถวายพระผู้มีพระภาคเจ้าอย่างใด เป๋นเหตุหื้อทรงลืมแผ่ส่วนพระราชกุศล ปรัตตูปชีวีเปรตพวกนั้นมารอตั้งเมินนานแล้ว เพราะพระพุทธเจ้าดำรัส พระพุทธดำรัสของพระกัสสปะพุทธเจ้ายังก้องอยู่ในหูของต๋น แม่อุ๊ยอย่างใดจ๊ะ ฮะ ก่ำลังจัดรายก๋านอยู่เน่อ กลับไปวัดเหรอ กลับเถิงแล้ว ก่ำลังจัดรายก๋านอยู่อุ๊ย กับข้าวเป๋นหมัน เฮ้อ เป๋นหมันอย่างใดอ่ะ หืม ฮะ ทำหมันกะ ทำหมันกับข้าวกะ เออ กะ อัน มารับ เออ สาธุ วันหน้าก่อน วันหน้าก่อนเน่อ ฝนตกครับผม เออ โต้ จัดรายก๋านอยู่เน่อ อุ๊ยเน่อ ต๋อนนี้จะอู้ออกอากาศอยู่ ออกอากาศไปเจียงใหม่ปู้นเน่อ เจ้า เจ้า สาธุ อุ๊ย สาธุ นมัสการครับ คลื่น 106.50 ลิงก์สัญญาณอยู่ครับ อ๋อ สถาพรสุธา น้องนัท ยังก้องอยู่ในโสตแห่งต๋น ว่าจักป๊นเปตวิสัยได้บริโภคข้าวป๋าอาหารในสมัยพระเจ้าพิมพิสารทำกุศลตานในศาสนาของพระสมณโคดมของเฮานี้ ต่างก็หวังอยู่เต๋มตี้ ดีเนื้อดีใจ๋ว่าเวลาวันนี้จักได้ส่วนบุญ จักปากั๋นมาคอยอยู่รอบพระราชนิเวศ ได้ปากั๋นมาอยู่รอบพระราชนิเวศของพระเจ้าพิมพิสาร เพื่อจะคอยอนุโมทนาส่วนบุญ เมื่อหันพระเจ้าพิมพิสารทรงเฉยเหีย บ่อุทิศหื้อแต่ประก๋านใด ก็เศร้าใจ๋ยิ่งนัก ผิดหวัง บ่สมกับความกึ๊ดตี้รอคอยมาเมินนาน ศรัทธา ในเวลากลางคืนจึงได้ปากั๋นร้องโอดโอย สำแดงอาก๋านหิวโหยด้วยสำเนียงของเปรต บางตั๋วก็เสียงแหลมเล็กวิเวกวังเวง จับขั้วหัวใจ๋วิดวิดวอดวอด ศรัทธาญาติโยม น่ากลัวสยดสยอง เสียงเหมือนคือสัตว์นรกอะเนาะ ถูกทรมานอย่างอี้เป๋นต้น เสียงน่ากลัววังเวง เมื่อพระเจ้าพิมพิสารได้สดับเสียงแห่งเปรตนั้นก็สะดุ้งจิตสะดุ้งใจ๋ ตกพระทัยกั๋วเป๋นก๋ำลัง รุ่งเจ๊าขึ้นจึงไปทูลถามพระผู้มีพระภาคเจ้าว่า ข้าพระบาทได้สดับเสียงอันพิลึกกึกกือ บ่เกยได้ยินมาก่อน แบบนี้พระองค์ มันเกิดอะหยังขึ้นจาหาวะ พระพุทธองค์ทรงชี้แจงว่า โอ้ ดูก่อนมหาบพิตรสมภารเจ้า อย่าได้ทรงกั๋วไปเลย เสียงอันตี้บังเกิดหื้อพระองค์ได้ยินนั้น เป๋นสิ่งตี้บ่ดีหามิได้ สำเนียงเสียงตี้ทรงสดับนั้นเป๋นเสียงแห่งฝูงเปรต ผู้เกยเป๋นญาติของพระองค์ ซึ่งได้รับความลำบากอดอยากมาเมินช้านาน เขามาคอยฮับส่วนบุญซึ่งบพิตรสมภารบำเพ็ญแล้วอุทิศไปหื้อ ครั้นพระองค์บ่ได้อุทิศส่วนบุญส่วนกุศลไปหื้อเขาดังปรารถนาไว้ จึงมาร้องทวงเอาคืนด้วยเสียงอันดังโหยหวน อย่างตี้พระองค์ได้สดับเมื่อค่ำคืนตี้ผ่านมานั้น เมื่อพระเจ้าพิมพิสารได้สดับตับฟังพุทธฎีกาดังนี้ ก็ได้ทูลเกล้าถวายทักขิโณทกแล้วก็ทรงอุทิศส่วนบุญส่วนกุศลยราศีไปหื้อกับญาติตังหลาย โดยกำว่า อิทังโน ญาตินังโหตุ ขอผลทานนี้จงสำเร็จแก่ญาติตังหลายของพระเจ้าด้วยเถิด เมื่อพระองค์หยาดน้ำลงไปก็ปรากฏว่าสระโบกขรณีดารดาษด้วยปทุมมาชาติตังหลายก็ปรากฏขึ้นแก่เหล่าเปรตตังหลาย ในขณะนั้น มาตรว่าพระองค์ออกพระโอษฐ์อุทิศจบลง เปรตตังหลายต่างก็ดีใจ๋ ศรัทธา ปากั๋นลงอาบน้ำดื่มน้ำในสระโบกขรณีนั้น สรีระเนื้อตั๋วมีสีดังทอง ความหิวกระหายระงับไปหมดสิ้น สมเด็จพระเจ้าพิมพิสารจึงถวายข้าวยาคูข้าวสวยและสรรพาหารตังหลายตังปวง แล้วก็ทรงอุทิศส่วนกุศลหื้อ โภชนาอาหารทิพย์ก็บังเกิดแก่เปรตตังหลายแหม ต่อมาเมื่อขัตติยาธิบดี พระเจ้าพิมพิสารได้ถวายผ้าเสนาสนะและคันธกุฏี แล้วก็อุทิศหื้อแหม ผ้าทิพย์และวิมานทิพย์ก็บังเกิดแก่เขา ต๋ามจ๋ำนวนวัตถุตานตี้ทรงอุทิศ เมื่อได้อนุโมทนาด้วยกุศลจิต เกิดเป๋นปัตตานุโมทนามัยกุศล คือบุญกุศลอันเกิดจากก๋านอนุโมทนา ส่วนบุญตี้บุคคลอื่นทำแล้วอุทิศหื้อต๋น เปรตตังหลายก็ป๊นจากเปรตวิสัยภูมิโลกเปรต เปลี่ยนเพศเป๋นไปบังเกิดเป๋นเทพบุตรในสรวงสวรรค์ ศรัทธา ตี้นำเรื่องนี้มาพรรณนาไว้ก็เพื่อจะชี้หื้อหันว่าบรรดาเปรตตังหลายนั้น พวกเปรตพวกอื่นบ่สามารถตี้จะฮับเอาส่วนบุญส่วนกุศลตี้พวกญาติมิตรทำหื้อ อุทิศหื้อแต่มนุษย์โลกนี้เลย จะฮับได้ก็แต่เปรตพวกปรัตตูปชีวีนี้เท่านั้น เพราะเปรตพวกนี้มีอกุศลบางเบา จึงมีจิตพอตี้จะอนุโมทนาส่วนบุญของผู้อื่นได้ ถึงแม้ว่าเปรตพวกนี้จะสามารถฮับส่วนบุญได้ก็ต๋าม แต่ก๋านตี้จะได้ฮับส่วนบุญอันจักอำนวยผลหื้อป๊นจากเปรตวิสัย ย่อมเป๋นก๋านยากยิ่งนัก เพราะต้องประกอบไปโดยองค์ประกอบผลบุญ จึงจะสำเร็จแก่เขาก็คือ นึ่ง ตานตี้พวกญาติมิตรในมนุษย์โลกนี้บำเพ็ญต้องเป๋นตานตี้ถวายแก่สงฆ์ ซึ่งเรียกว่าสังฆทาน นี่ ข้อตี้สอง ครั้นถวายแล้ว ต้องอุทิศหื้อเปรตปรทัตตูปชีวีนี้ ข้อตี้สาม เปรตปรทัตตชีวีนี้จะต้องคอยฮับแล้วก็อนุโมทนา เปรตปรทัตตูปชีวีเปรตจะต้องคอยฮับและอนุโมทนา ถ้าบ่คอยฮับและอนุโมทนาก็บ่ได้ศรัทธา นึ่ง ตานตี้ญาติมิตรหื้อนี้ ต้องเป๋นตานตี้ถวายแก่สงฆ์เป๋นสังฆทาน ถวายแล้วต้องอุทิศหื้อกับเปรต แล้วก็เปรตนี้ก็มาคอยฮับและอนุโมทนาอยู่จึงจะได้ฮับ ต้องพร้อมไปโดยองค์สามประก๋าน ผลบุญจึงจะสำเร็จแก่ปรทัตตูปชีวีเปรต ทีนี้นะ ศรัทธาอี่ป้ออี่แม่ตังหลายก็จงใค่ควรดูว่า เวลาเถิงหน้าก๋านหน้างานหน้าบุญหน้ากุศลเนาะ เข้าวสาออกวสานี่เป๋นบุญใหญ่ เปรตตังหลายอย่างตี้เปิ้นบอกนั่นน่ะนะ ศาสตร์เดือน 10 กา อะหยังกานี่เปิ้นว่าวันเปิดประตู๋นรกกา อะหยังกาต่างๆ นี่ ศรัทธาอี่ป้ออี่แม่ตังหลาย ศรัทธาอี่ป้ออี่แม่ตังหลาย เขาก็มารอฮับส่วนบุญทุกเทศกาลน่ะ มาคอยเอาส่วนบุญ จึงเป๋นฮีตเป๋นฮอยตี้คนบ้านเฮาล้านนาเมืองเหนือของเฮา มักจะมีก๋านทำบุญอุทิศไปหื้อญาติผู้ตี้ล่วงลับไปแล้ว ญาติของต้านตังหลายบางต้านบางคนอาจจะบ่ต้องไปเสวยวิบาก เปิ้นไปทำบุญเอาไว้นักนะ ไปอยู่ภพภูมิตี้ดี ไปอยู่สวรรค์ ไปอยู่วิมานแล้ว ถามว่าบุญกุศลตี้เฮาอุทิศไปหื้อเปิ้นนั้นจะได้ก่อ ศรัทธา ต๋ามหลักเนาะ ต๋ามหลักก๋านในก๋านทำบุญ เปิ้นก็บอกว่าบุญตี้เฮาอุทิศไปหื้อเปิ้นนั้น จะได้ฮับแน่นอน ฮับแน่นอนสำหรับคนตี้เฮาออกจื้อเสียงเรียงนามไป แต่ว่าเปิ้นฮับไปแล้ว บ่จ๋ำเป๋น ถ้าเตวดานี่เปิ้นก็บ่จ๋ำเป๋นจะต้องเอาไป ถ้าอู้เถิงว่าเอาอาหารหื้อกิ๋น เปิ้นก็บ่กิ๋นแล้ว เปิ้นเป๋นอาหารทิพย์นะ เพราะฉะนั้นเปิ้นเถิงได้บอกว่า โอ้ เป๋นสัมปัตติทิพย์นะ หื้อไปเตรียมไปเติมเพิ่ม เป๋นสมบัติทิพย์หื้อกับญาติตังหลายตี้อยู่บนสวรรค์นี่ ศรัทธา ถ้าญาติตังหลายตี้ตกระกำลำบากนี้ ก็ขอเอาบุญนี้ไปจ้วยอุ้มปกยกย้าย ไปไถ่ไปถอนหื้อป๊นจากตี้ยากพรากจากตี้ตุ๊กข์ ถ้าเปิ้นเป๋นปรัตตชีวีเปรตนี้นะ ปรัตตูปชีวีเปรตนี้ เปิ้นก็จะได้ฮับ ได้ไปกิ๋น ได้บริโภค แล้วก็ป๊นจากตุ๊กข์จากยากของเปิ้น แล้วไปเกิดเป๋นเตวดาต่อไป อันนี้ก็ต๋ามภพภูมิตี้จะไปในเบื้องหน้าเนาะ โอ้ ถวายความเคารพต้านพระครูโฆสิตปริยัตติยาภรณ์ธีรพงศ์ ต้านอาจ๋ารย์เข้ามาฮับชมอยู่ หลวงปู่ต้านพระครูปฏิภาณธรรมทิน 94.50 แม่ขจาร โมเดิร์นเรดิโอ ของแม่นงฮับส่งสัญญาณอยู่เน่อ อี้นะ หลวงปู่ สาธุหลวงปู่ครับ วันนี้ได้ไปเยี่ยมศรัทธาญาติโยมตี้เมืองพานเน่อ เปิ้นฝากความระลึกเถิงหลวงปู่อยู่เน่อ ปี้น้องตางเมืองพาน แล้วก็ปี้น้องตางเมืองงาวเนาะ อู้เถิงหลวงปู่ในตางตี้ โอ้ ศรัทธาเลื่อมใสหลวงปู่มากมาย ก็ฝากความระลึกเถิงหลวงปู่ตวย ถวายความเคารพหลวงปู่เข้ามาติดต๋ามฮับชมเหมือนกั๋น อ้าว ศรัทธาญาติโยม ต๋อนนี้ 19 นาฬิกา จะเถิง 19 นาฬิกาแล้ว เหลืออีกสัก 2-3 นาทีก็บ่เปิดสายเตื้อเนาะ ก็เดี๋ยวค่อยไปเปิดรวมกั๋น อัน 19 เถิง 19 นาฬิกา 45 นาทีก็แล้วกั๋นเน่อ อี่ป้ออี่แม่ตังหลาย ในช่วงนี้ขออนุญาตฟังเพลงเข้ารายก๋านสักเพลงสองเพลงเนาะ เป๋นเพลงฟังสบายๆ เพลงเกี่ยวกับจะเข้าพรรษาแล้ว เลิกเหล้าเข้าพรรษากั๋นเสียหน่อยเน่อ เข้าพรรษา เรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติด ทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู ก็กินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษา เลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษา เลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ขอบคุณทุกท่านที่มางานนี้ อาการต้อนรับไม่ดี ไม่ทั่วถึงก็ขออภัย มิได้เตรียมตัว เตรียมการล่วงหน้าเอาไว้ คงปล่อยไปตามปัจจัย ของโลกล้วนอนิจจัง ฝากเตือนทุกท่านโปรดจำใส่ใจ งานครั้งต่อไป เป๋นของใครก็คอยระวัง เตรียมตัวไว้ก่อน อย่าได้ประมาทพลาดพลั้ง พระธรรมคำสอนจงฟัง ตั้งใจพิจารณา ภิกษุทั้งหลาย ญาติโยมอย่าได้ประมาท พุทธโอวาทก่อนพระนิพพานจากองค์สัมมา มรณานุสติ กำหนดไว้ทุกวันเวลา สาธุชนโปรดรู้เถิดว่า องค์พระสัมมาเมตตาต่อเรา ฝึกจิต ดูใจให้รู้เท่าทัน ตามดูทุกวัน ลมหายใจว่าออกหรือเข้า ให้มีสติสัมปชัญญะ ติดตามดังเงา คำตรัสพระพุทธเจ้า สอนให้เราเตรียมตัวก่อนตาย ภิกษุทั้งหลาย ญาติ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็น ใจ๋บุญ มาออกเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ดี สวัสดีกับศรัทธาญาติโยม ท่านผู้ฟัง ผู้สนใจ๋ในธรรมตังหลายตี้ติดต๋ามสดับฮับฟัง รายก๋านธรรมะตางสถานีในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ ส่งไปยังเครือข่ายสายบุญสถานี ในเครือข่ายหลายๆ สถานีในเวลานี้ ลำปางฮับตี้ 106.50 เมกะเฮิรตซ์นะ ซึ่งออกอากาศจากวัดบุญญาวาสวิหาร โดยทีมงานสถานีวิทยุตี้ลำปางนี้ ท่าน ผอ. สถานี ดอกเตอร์ จิรศักดิ์ ปันลำ น้องแอม พัชริยา ฟองจันตา น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ ร่วมด้วยจ้วยกั๋นในก๋านดูแลสถานี ศรัทธาญาติโยมตังหลาย ส่วนสถานีอื่นๆ นะ ตางเจียงใหม่ ตางเจียงฮาย ตางลำปูนเนาะ เจียงฮายนี่ก็ตางเวียงป่าเป้า เวียงป่าเป้า แม่ขจาร โมเดิร์นเรดิโอ 94.50 94.50 เมกะเฮิรตซ์ ฮับสัญญาณไปออกอากาศอยู่ในขณะนี้ ก็ต้องขอขอบคุณทุกๆ สถานีเนาะ ตี้ได้นำสัญญาณไปออกอากาศอยู่ในขณะนี้ ทุกครั้งทุกคราตี้อาตมาภาพจัดรายก๋านเวลา 19 ถึง 20 นาฬิกา ตี้สถานีวิทยุ 106.50 เมกะเฮิรตซ์ ก็จะปาศรัทธาญาติโยมตังหลาย เปิ้น ปาศรัทธาญาติโยมตังหลาย เปิ้นอันสวดมนต์ทำวัตรก่อนเนาะ ศรัทธาญาติโยม วันนี้ก็เช่นเดียวกั๋น ก็จะปาศรัทธาญาติโยมเปิ้นทำวัตรก่อนเหมือนกั๋น ทำวัตรก่อนเนาะ ทำวัตรก่อน โอ้ ต๋อนนี้ลูกบ่าวได้เข้ามาแก้ไขอันปกเนาะ อ่ะ เข้ามา เดี๋ยวก่อนเนาะ เดี๋ยวจะสแกน QR Code หื้อลูกบ่าวก่อน สแกน QR Code สแกน QR Code อ้าว สแกน QR Code สแกน QR Code หื้อกับลูกบ่าวก่อน เอาละ เข้าสู่ระบบ อ้าว ศรัทธาญาติโยม ลูกบ่าวได้เข้ามาดูแลอันหยังก็ปกเฟซบุ๊กหื้อนะ อ้าว ศรัทธาญาติโยมตังเฮาก็ไหว้พระสวดมนต์ กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเนาะ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ กราบพระพร้อมกั๋นเรียบร้อยแล้ว ทำวัตรสวดมนต์เรียบร้อยแล้ว ก็จะได้สนทนากั๋นต่อจากตี้ค้างไว้เมื่อสักครู่นี้เนาะ ศรัทธา ตี้ตะกี้ก็อู้ไปเถิงนะ เปรตนะ เปรตตี้สามารถฮับส่วนบุญได้เนาะ ก็คือปรทัตตูปชีวีเปรต ปรทัตตูปชีวีเปรตนี้คือเปรตจ๋ำพวกตี้สามารถฮับส่วนบุญตี้ญาติปี้น้องอุทิศไปหื้อได้ แต่ว่ากว่าจะฮับได้ ศรัทธาญาติโยม ข้อตี้นึ่งต้องมีพวกญาติในโลกมนุษย์นี้บำเพ็ญบุญบำเพ็ญกุศลถวายตานแก่พระสงฆ์ผู้มีศีลก่อนนะ แก่จะเป๋นสังฆทานก่อน จากนั้นก็เมื่อเขาถวายแล้ว เขาจะต้องอุทิศหื้อตวย ถ้าบ่อุทิศก็บ่ได้ เมื่อเขาอุทิศไปแล้ว ก็ต้องฮับตวย ถ้าบ่ฮับก็บ่ได้ สามประก๋านตวยกั๋นเนาะ ก็บ่ได้ บ่ใจ้ว่าได้ง่ายๆ เนาะ ศรัทธา นะ เพราะฉะนั้นดีตี้สุดก็คือ จะไปเกิดไปเป๋นเปรตมันเยียะหยังเนาะ เมื่อเฮาเป๋นมนุษย์อยู่ เฮาก็ต้องสั่งสมบุญสั่งสมกุศล เพราะบรรดาสัตว์ตี้ทำกาลกิริยาต๋ายไปแล้ว ถือกำเนิดในเปตวิสัยภูมิ ก็คือเกิดในโลกเปรตนั้นมีอยู่หลายประเภทหลายชนิด สุดแต่กุศลทุจริตนะ อกุศลตี้ตั๋วเองได้ก่อไว้แต่ต๋อนเป๋นมนุษย์แต่ปางก่อน เมื่อเขามาเกิดในโลกเปรตนี้แล้ว ย่อมได้รับทุกขเวทนาทรมาน อดอยากปากแห้ง ด้วยก๋านเสวยผลกรรมมีประเภทต่างๆ ตี้ได้กล่าวมานั้นแล้ว หาความสุขบ่ได้เลยศรัทธา เพราะโลกเปรตนี้เป๋นโลกตี้อยู่ของสัตว์ผู้ห่างไก๋จากความสุข บ่มีความสุขอะ ตุ๊กข์ทุกประก๋าน ตุ๊กข์บ่ได้กิ๋น ตุ๊กข์บ่ได้กิ๋นน้ำ บ่ได้กิ๋นข้าว โภชนะอาหารอย่างต่างๆ อันนี้คือความตุ๊กข์ตี้เปรตตังหลายจะต้องได้ฮับ ศรัทธาอี่ป้ออี่แม่ตังหลาย ฉะนั้นถ้าใผฮู้ตั๋วว่าตนเองเป๋นคนรักความสุข เกลียดความตุ๊กข์ ก็ต้องพยายามทำตั๋วหื้อป๊นจากโลกของเปรตนี้ อย่าไปเกิดเป๋นเปรตเป๋นอันขาด ต้องหาตางป้องกั๋นเสียตั้งแต่เนิ่นๆ โดยก๋านละเว้นความชั่วหรือสิ่งตี้เรียกว่าบาปอกุศลตังหลายหื้อหมดสิ้น แล้วตั้งหน้าตั้งต๋าสร้างก๋องบุญก๋องกุศล อันเป๋นความดีเสียตั้งแต่วันนี้ อย่าทำเป๋นคนปัญญาดี กึ๊ดฟุ้งซ่านไปต๋ามประสาคนตี้มีทิฐิอันใจ๊บ่ค่อยได้ว่าโลกของเปรตบ่มี อย่างนี้ แต่ครั้นเฮาต๋ายไปเกิดเป๋นเปรตได้ฮับความทุกข์ทรมานเข้า ก็จะเสียใจ๋ในภายหลัง และเป๋นก๋านเสียสายเกินไปเนาะ สุดวิสัยตี้จะแก้ได้ ถ้าผู้ใดใคร่ผู้นึ่งเกิดความกึ๊ดวิตถาร มีใจ๋ฮักความทุกข์ทรมาน เกลียดความสุขสบายในภายภาคหน้า ก็จงเร่งอุตสาห์ทำบาปหื้อไว้นักๆ อย่าทำมันเลย ความดีขมีขมัน ทำแต่ความชั่วอยู่เนืองนิด ก็จักได้สมความกึ๊ดนะ ต๋ายไปต้องไปเกิดในโลกเปรตแน่นอน อันเป๋นสถานตี้ห่างไก๋จากความสุขสมปรารถนาทุกอย่างทุกประก๋านนะ อันนี้คือคงบ่มีใผอยากไปตรงนั้น อี่ป้ออี่แม่เหยนะ ไปตี้ลำบาก เอาง่ายๆ ว่าเฮาอยู่ในโลกมนุษย์นี่ โอ้ หิวน้ำกระหายน้ำนี่ บ่ได้กิ๋นน้ำสักวันนึ่ง โธ่ๆๆ เนาะ มันทรมานปานใด อันนี้เปรตบางต๋นนี่บ่ได้กิ๋นน้ำกิ๋นท่า บ่ได้กิ๋นเลยเป๋นแสนๆ ปี๋อะ โอ้ มันทรมานเนาะ โลกเบื้องหน้าจะมีหรือบ่มี แต่หมู่เฮาตังหลายก็ลองกึ๊ดตองดูก่อนเต๊อะว่า ถ้ามันมีแล้วเฮาไปเสวยวิบากอย่างอั้น มันทรมานเพียงใด ถ้ามันบ่มีก็ดีนะ แต่เฮาเป๋นชาวพุทธนับถือกำสอนของพระพุทธเจ้าเป๋นสรณะเป๋นตี้ปึ้ง เฮาย่อมจะเจื้อเนาะ ในกรรมและผลของกรรม ทำดีย่อมไปเกิดในภพภูมิตี้ดี ถ้าทำบ่ดีก็แน่นอน ภพภูมิตี้เฮาไปมันก็ต้องบ่ดีนั่นเอง ถ้าไปโลภอำเอาของเปิ้นนะ เป๋นคนขี้โลภ เป๋นคน อย่างปัจจุบันนี้ศรัทธา โอ้ เนาะ ตะกี้ตี้เปิ้นบอกว่าผู้ปกครอง เจ้าหน้าตี้ปกครอง ข้าราชก๋านต่างๆ กิ๋นสินบาทขาดสินบน พอต๋ายไปแล้ว โอ้ ไปตกนรกทรมาน บ่ได้กิ๋นหยัง หิวกระหายอยู่ตลอดเวลา เพราะผลกรรมตี้ตั๋วเองทำไว้เมื่อต๋อนเป๋นมนุษย์นั่นเอง เมื่อเฮากั๋วบาปกั๋วกรรม กั๋วตี้จะไปเป๋นเปรต ก็ต้องเร่งสั่งสมคุณงามความดีตังหลาย เมื่อเฮาทำคุณงามความดี หื้อทาน ฮักษาศีล ก็เหมือนกับว่ามันก็ปิดประตู๋อบายไปในตั๋วศรัทธา ประตู๋อบายเมื่อมันปิดแล้วนะ พอเฮาต๋ายไปแล้วก็เท่ากับว่าเฮาก็บ่ต้องไปลงสู่อบายแล้ว ไปสู่ตี้มันสุขสำราญกว่านั้น ก็คือสุคติโลกสวรรค์ในเบื้องหน้า ในสัมปรายภพในเบื้องหน้านั่นเองเนาะ อันนี้ก็เป๋นธรรมะตี้เอามาฝาก เอามาแบ่ง เอามาปันหื้อศรัทธาอี่ป้ออี่แม่ตังหลายได้สดับฮับฟังในเรื่องของเปรต เพราะอะหยังเถิงได้นำเรื่องนี้มาอู้ ก็เพราะว่าบ่าเดี่ยวนี้มันใก้เถิงเวลาเทศกาลบุญใหญ่ตี้เฮาตังหลายจะได้ทำไปหื้อกับคนตี้เปิ้นละจากโลกนี้ไปสู่สัมปรายภพโลกเบื้องหน้าแล้ว ก็คือเทศกาลตี้จะเข้าพรรษานั่นเองศรัทธา วันนี้วันตี้ 17 อีก 2 วันเนาะ 18 19 มีเวลาเตรียมตั๋ว 2 วันนี้ ตั้งจิตใจ๋อันเป๋นบุญเป๋นกุศล จะตานไปหาใผก็รำลึกนึกเถิงเหียนะ เฮานึกเถิงไปนึกเถิงมา บางครั้งบางทีนะ ศรัทธาญาติโยม คนตี้เปิ้นล่วงลับไปแล้ว ตี้เปิ้นลำบากเนี่ย อาจจะมาดลจิตดลใจ๋หื้อเฮาระลึกนึกเถิงเปิ้นขึ้นมา ก็ทำบุญอุทิศไปหาเปิ้น แต่ตี้แน่ๆ หลายๆ คนเวลาทำบุญเปิ้นก็เอารวมไปเนาะ รวมไปญาติตี้ล่วงลับไปแล้วทุกผู้ทุกท่าน ทุกผู้ทุกคน อาตมาภาพเวลาหื้อศีลหื้อปอนก็จะมักว่าทะลุหมดอะ หื้อปอนหื้อกับศรัทธาญาติโยมก็มักจะบอกว่า อุทิศไปหาญาติตี้ผู้ล่วงลับมรณาไปสู่ปรโลกไปหน้า อันมีปิตามารดาแห่งต้านเจ้าเป๋นเก๊าเป๋นประธาน และญาติกาวงศ์วานจุผู้จุท่านจุผู้จุคน ตี้เกี่ยวข้องโดยสายโลหิตก็ดี ตี้เกี่ยวข้องกั๋นเป๋นมิตรสหายก็ดี ทุกท่านทุกคนหื้อได้ฮับส่วนบุญส่วนกุศลของผู้อันเป๋นญาติตี้อุทิศผลบุญตานไปหื้อนั้น นี่ ว่ารวมไปก่ะเนาะ เปิ้นอาจจะเขียนจื้อคนเดียวก็ได้ แต่ว่า โอ้ ศรัทธามันก็ ถ้าคนเดียวนั้นบางทีเนาะ ถ้าเฮาว่ารวมๆ กั๋นไปนี่ มันก็บ่ใจ้เสียหายเนาะ มันก็ดีกว่าตี้เฮาจะคับแคบเอาแต่คนคนเดียว เอาแต่ตี้จื้อเดียวนั้นนะ แต่เอาจื้อนั้นคืนก่อนก็เป๋นก๋านดี หื้อคนตี้เปิ้นหื้อตานนะ โอ้ ได้จื้นใจ๋ อุทิศไปผลบุญตานไปหื้อบุคคละผู้นี้ และญาติตังหลายอี้เลยนะ เปิ้นจะได้กิ๋นไปตวยกั๋นหมดนะ ถ้าเฮาระลึกนึกเถิงเปิ้น เวลาหื้อปอนอย่างอี้นี้ ศรัทธาก็นึกตวยไป พอนึกตวยไป เออ แต๊โล อุทิศไปหื้อญาติทุกต๋นทุกตั๋วก็แล้วกั๋นตี้เปิ้นล่วงลับไป เผื่อเปิ้นได้ตกระกำลำบากอยู่ เปิ้นจะได้ฮับส่วนบุญนี้แล้วก็ป๊นจากตี้ยาก พรากจากตี้ตุ๊กข์ เนาะ สิ่งตี้เฮาจะอุทิศไปหื้อกับเปิ้นได้ ก็มีบุญมีกุศล ศรัทธาญาติโยม นอกจากบุญนอกจากกุศลแล้ว บ่มีอะหยังตี้จะส่งไปหื้อกับเปิ้นได้ อย่างอื่นนั้น ผู้ตี้เปิ้นล่วงลับไปแล้วก็คงบ่ปรารถนาบ่ต้องก๋านหยัง แล้วอย่างอื่นมันก็บ่มีหยังเนาะ เฮากิ๋นข้าวกิ๋นปลากิ๋นเหล้ากิ๋นยาสนุกสนานม่วนนั้นนี้ เฮาจะเอาสิ่งเหล่านั้นอุทิศไปหื้อญาตินั้น อ๋อ ก็เปิ้นก็บ่ได้ฮับนะ ศรัทธา ก๋านตี้จะอุทิศบุญอุทิศกุศลไปหื้อนั้น นึ่ง เฮาต้องทำบุญก่อน เฮาต้องทำบุญทำตาน บุญจะเป๋นบุญลักษณะอย่างใดก็ได้เนาะ บ่ได้หมายเถิงว่าจะหื้อตานอย่างเดียวนะ ศรัทธา แม้กระทั่งก๋านปฏิบัติธรรม ก๋านฮักษาศีลเนี่ย เฮาสามารถแผ่เมตต๋า แผ่บุญแผ่กุศลไปหื้อกับญาติตังหลายของเฮา หื้อได้ฮับส่วนแห่งบุญนี้ตวยเฮาก็ได้ บ่ใจ้แค่ตานอย่างเดียว แต่ตี้เปิ้นนิยมว่าเวลาทำตานแล้ว อุทิศหยาดน้ำไปหา หยาดน้ำหมายตานไปหานั้น ก็เพราะว่ามันง่ายกว่าก๋านทำอย่างอื่น ศรัทธา ก๋านหื้อตานนี่ ก๋านฮักษาศีล ก๋านหื้อตาน อย่างเฮาไปวัดไปวาเนาะ ไปเถิงวัดปุ๊บนี่ ใส่ข้าวบาตร หื้อตานแล้ว ไหว้พระฮับศีล จากนั้นเปิ้นก็ปาภาวนา ปาภาวนาแล้ว สุดท้ายเปิ้นก็ปากล่าวคำอุทิศ อุทิศไปหื้อญาติกาตี้ตังหลายตี้ล่วงลับ ไปสู่ปรโลกไปหน้า ว่าต๋ามตุ๊เจ้า ว่าต๋ามกั๋นไปนี่ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นี่ก็ว่าไป ตานนี้ก็ดี ศีลนี้ก็ดี ก๋านภาวนานี่ก็ดี ข้าพเจ้าอุทิศนี่ ไปหื้อป้อแม่ครูบาอาจ๋ารย์ เตวบุตรเตวดา เฮาว่าไปทุกต๋นทุกองค์ เป๋นญาติก็ดี บ่ใจ้ญาติก็ดี หื้อมาฮับเอาบุญเอากุศลนี้ นี่ หื้อได้ป๊นจากตี้ยาก หื้อได้พรากจากตี้ตุ๊กข์ หื้อไปเถิงสุขเป๋นน้ำแล้ว คือเมืองแก้วยอดเนรปานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อันนี้ก็คือสิ่งตี้เป๋นสิ่งตี้ดี ศรัทธาอี่ป้ออี่แม่ตังหลาย ฉะนั้นศรัทธาญาติโยมเฒ่าแก่ อี่ป้ออี่แม่ตลอดเถิงปี้น้องหมู่เฮาตังหลาย ใก้จะเข้าพรรษาแล้วเนาะ ระลึกนึกเถิงคุณของปิต๋ามารดาหมู่ญาติกาตังหลาย ปุตตานะหม่อนเนาะ ก็ทำบุญอุทิศไปหื้อกับเปิ้น เปิ้นจะไปสู่สวรรค์ไปสู่วิมานแล้วก็ต๋ามแต่เปิ้นเต๊อะเนาะ เฮาก็อุทิศไปหื้อเปิ้น ก๋านอุทิศไปหื้อเปิ้น เฮาส่งของไปหื้อเปิ้น ถ้าเปิ้นบ่ได้ฮับของนั้น มันก็ตี๋กลับมาตี้เฮาอยู่ดี เหมือนกับเฮาส่งไปรษณีย์นี่ก่ะ ศรัทธา เฮาส่งบุญไปหื้อเปิ้น จริงๆ แล้วบุญนั้นเฮาก็ได้อยู่แล้วเนี่ย เฮาส่งไปหื้อเปิ้น เปิ้นบ่ได้ฮับ มันจะไปตี้ไหน มันก็ปิ๊กมาตี้เฮา หรือว่าไปหาญาติคนอื่นๆ ตี้เปิ้นต้องก๋าน ตี้เปิ้นปรารถนาในบุญตี้เฮาส่งไปนั้น เปิ้นลำบากอยู่ เปิ้นก็จะได้ใจ๊บุญนั้น ไปไถ่ไปถอนต๋นตั๋วของเปิ้นตี้ตกระกำลำบากนั้น ไปสู่ตี้สุขตี้สำราญ โดยบุญโดยกุศลตี้เฮาส่งไปหื้อ กำว่าบุญ กำว่าบุญมันเป๋นอย่างใดนะ กำว่าบุญเปิ้นบอกว่าเป๋นจื้อของความดี ชีวิตของเฮานี้เกิดมาได้โดยดำรงอยู่ได้และดำเนินไปได้ ก็เพราะบุญยังมี ถ้าบุญบ่มีเพียงใด แต่เริ่มต้นมาถือกำเนิดในครรภ์ของแม่ ก็จะพบกับแม่ใจ๋ร้าย ศรัทธา ทำลายลูกคนนั้นเสียตั้งแต่ยังบ่เถิงเวลาคลอดเกิดมา เป๋นผู้เป๋นคนแล้ว ชีวิตจะดำรงอยู่ได้ก็ต้องอาศัยใบบุญของผู้อื่นเป๋นตี้กำบัง จึงจะอยู่เย็นเป๋นสุข ฉะนั้นบุญจึงเป๋นแก่น เป๋นแก๋นของชีวิต เป๋นสิ่งตี้ชีวิตต้องก๋านอยู่ตลอดเวลา สิ้นบุญเสียแล้วก็เถิงแก่กาลกิริยา สิ้นบุญก็คือหมดบุญ หมดบุญก็คือสิ้นมะก้องด้องเนาะ หรือว่าบ้านเฮาก็ต๋ายนะ สิ้นบุญก็คือต๋าย บุญตี้ทำไปแล้วย่อมมีผลปรากฏตี้จิต คือนับตั้งแต่เฮาเริ่มคิดจะทำบุญ จิตใจ๋ก็ย่อมจะผ่องใส ด้วยกุศลเจตนา สดชื่นรื่นรมย์อยู่ด้วยโอชะแห่งความดีนั้น คุณภาพของจิตก็อยู่ในสภาพตี้ดี มีความอิ่ม มีความเต๋ม มีความสะอาดบริสุทธิ์นั่นแหละ คืออานิสงส์แห่งก๋านทำบุญตี้แท้จริง คนบางคนคิดว่าผลแห่งบุญคือลาภยศ คือจื้อเสียง ทำบุญแล้วจะต้องร่ำรวย มีหน้าตี้ก๋านงาน ต้องรุ่งเรือง มีจื้อมีเสียง บางคนกึ๊ดอย่างอี้ ศรัทธาญาติโยม จึงได้ทำบุญ คิดว่าทำบุญแล้วจะมีจื้อเสียง จะได้ร่ำรวย มีจื้อเสียงระบือลือเลื่อง เพราะอานุภาพแห่งบุญจะบันดาลหื้อ ทำบุญแล้วก็มานั่งนอนฝันหวาน รอรับผลบุญแห่งบุญตี้ทำแล้ว เขาจะต้องนอนรอคอย คอยเก้ออยู่อย่างนั้นไปนาน บ่มีวันจะประสบความสำเร็จได้ง่ายๆ จริงอยู่สิ่งตี้ปรารถนาเหล่านั้น ผลแห่งบุญ แต่บุญตี้จะหื้อเกิดผลต้องเป๋นบุญตี้ตรงกับเหตุ ถ้าต้องก๋านความร่ำรวยนะ ศรัทธาก็ต้องทำก๋านทำงาน มีความหมั่น มีความขยัน ถ้าปรารถนายังยศถาบรรดาศักดิ์จื้อเสียง ก็ต้องมีความภาคเพียร พยายามปฏิบัติหน้าตี้โดยดี บ่ทุจริตต่อหน้าตี้ บ่ทำหน้าตี้หื้อขาดตกบกพร่องเป๋นต้น บุคคลใดทำบุญตักบาตรเพียงครั้งเดียว แต่หวังผลตอบแทนเท่าภูเขาเหล่ากานั้น เป๋นความปรารถนาตี้เกินเหตุนะ เข้าในลักษณะสร้างวิมานในอากาศเหมือนกั๋นทีเดียว ศรัทธา แต่คนตี้ทำบุญแล้วแม้จะหวังผลเกินกว่าเหตุ แต่ก็ยังดีกว่าบ่ทำ เพราะความดีนั้นเพียงแต่คิดจะทำเท่านั้นก็มีผลเปลี่ยนแปลงคุณภาพของจิตใจ๋เฮา จากความเลวมาเป๋นความดีได้มากแล้ว แต่เขาจะบ่ได้รับผลตี้หวัง ถึงเขาจะบ่ได้รับผลอย่างตี้หวัง ก็ยังได้คุณภาพจิตตี้ดี อันจะเป๋นรากฐานรองรับคุณงามความดีอื่นๆ บุญจะติดต๋ามคุ้มครองรักษาเขาไปในทุกตี้ทุกหนทุกแห่ง เป๋นอมตะ เป๋นสมบัติตี้ตกน้ำบ่ไหล ตกไฟบ่ไหม้ โจรก็ลักไปบ่ได้ ฉะนั้นบุญจึงเป๋นสิ่งตี้น่าทำ เป๋นสิ่งตี้ควรทำ และเป๋นสิ่งตี้ทำแล้วเป๋นประโยชน์ต่อเฮาโดยแท้แน่ ปุญญังโจเรหิ ทูหะรัง นะ บุญอันโจรนำไปได้ยาก พุทธภาษิตจากสคาธวรรค สังยุตตนิกาย ศรัทธา เนาะ เมื่อเฮาหลีกเลี่ยงจากบาปก็เป๋นก๋านอันปิดหนตางตี้จะไปสู่อบาย เมื่อปิดหนตางตี้จะไปสู่อบายแล้ว ก็ต้องมาสั่งสมตางตี้จะไปสู่สุคติ นะ สุคติก็เริ่มจากก๋านตี้สั่งสมยังบุญต่างๆ บุญนี้เกิดจากเจตนาตี้จะหื้ออะหยังก็แล้วแต่นะ หื้อความสุขตี้เฮามีอยู่ หื้อทรัพย์สมบัติตี้เฮามีอยู่ หื้อก๋ำลังใจ๋คนอื่น หื้อธรรมเป๋นทานแก่คนอื่น คนตี้ยังขาดแคลน ยังขาดความฮู้ก็ดี คนตี้ปรารถนายังความสุขต่างๆ เขามีความตุ๊กข์เรื่องอะหยัง ตุ๊กข์อดอยากปากแห้งบ่มีกิ๋น ถ้าเฮาจ้วยเขาได้ หรือว่าบ่ใจ้อดอยากปากแห้งขนาดนั้น อย่างพระสงฆ์องค์สังฆเจ้า ดำรงชีวิตโดยคนอื่น เฮาฮู้ว่าพระสงฆ์องค์สังฆเจ้า เปิ้นปฏิบัติหน้าตี้ปฏิบัติธรรม ดูแลวัดวาศาสนา ศึกษาเฮ่าเฮียนพระธรรมคำสอนของพระพุทธเจ้า เอามาสั่งสอน มาอบรม เอามาปฏิบัติ เฮาก็ไปอนุเคราะห์สงเคราะห์เปิ้น ทำบุญกับพระสงฆ์องค์สังฆเจ้า ถวายข้าวน้ำโภชนาอาหารก็ดีนะ ถวายเสนาสนะ ร่วมสร้างเสนาสนะ ถวายแก่พระสงฆ์ หรือว่าสร้างถาวรวัตถุในพระพุทธศาสนา ซึ่งพุทธศาสนาของเฮานี้ มีศาสนวัตถุ ศาสนา มีศาสนคำสอนนะ ศาสนทายาทนะ ศาสนบุคคล หรือว่าศาสนทายาท แล้วก็ศาสนวัตถุอันเป๋นสัญลักษณ์ของพระพุทธศาสนา ศาสนธรรมคำสอน ก็มีอยู่ในพระไตรปิฎก 84,000 พระธรรมขันธ์ ถ้าเป๋นพระไตรปิฎกฉบับตี้เปิ้นเอามาเป๋นภาษาไทยก็ดี ภาษาบาลีก็ดี ก็มี 45 เล่ม โจทย์จ๋ารย์แบ่งเป๋นหมวดเป๋นหมู่เนาะ เป๋นพระไตรปิฎก เป๋นหมวดเป๋นปิฎก ก็แปลว่าตรรกะ วินัยปิฎก อภิธรรมปิฎก สุตตันตปิฎก ทั้งหมดรวมกั๋นแล้วมี 84,000 พระธรรมขันธ์ หรือว่าหัวข้อ 84,000 หัวข้อ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็พระสงฆ์องค์สังฆเจ้าตังหลายตี้บวชมาก็ต้องศึกษาเล่าเรียน จะได้นักเต้าใด ได้น้อยเต้าใด ก็แล้วแต่ความเพียรของแต่ละท่าน แต่ละรูป แต่ละองค์ ศรัทธาญาติโยมมีหน้าตี้อนุเคราะห์สงเคราะห์แก่พระสงฆ์องค์สังฆเจ้า จะหื้อตุ๊เจ้าพระนายไปทำไร่ไถนาเลี้ยงตั๋วเลี้ยงต๋น เหมือนจาวบ้านมันก็บ่ใจ้เนาะ คนละหน้าตี้กั๋น แต่ก๋านตี้เฮาได้อุปถัมภ์พระสงฆ์องค์สังฆเจ้าตี้เปิ้นปฏิบัติดี ปฏิบัติชอบ มีศีลมีธรรม ได้ถวายสังฆทานแก่สงฆ์ อันนี้จะเกิดบุญเกิดกุศล สังฆทานนี้สามารถอุทิศไปหื้อกับญาติมิตรของเฮาตี้เปิ้นล่วงลับไปได้ ถ้าเปิ้นไปเป๋นปรทัตตะ ทัตตูปชีวีเปรต เปิ้นก็จะได้รับส่วนบุญส่วนกุศลนี้ ถ้าเปิ้นบ่ใจ้นะศรัทธา บุญนั้นก็จะไปรอนะ ถ้าเปิ้นไปเป๋นเปรตตี้หนักกว่านั้น เฮาส่งไปหื้อเปิ้น เปิ้นบ่ได้ฮับเตื้อ มันก็เหมือนเอาไปฝากไว้หื้อเปิ้น ต่อเมื่อเปิ้นเป๋นปรัตตูปชีวีเปรต เปิ้นก็จะได้มาฮับนะ อันนี้ก็คือสิ่งตี้ได้อู้ได้จ๋าได้ว่ากั๋นไปเมื่อสักครู่ตี้ผ่านมา เป๋นสาระธรรมนำมาฝาก แล้วก็ได้ต่อด้วยเรื่องของบุญ เรื่องของกุศล เป๋นสิ่งตี้สำคัญตี้เฮาจะทำต่อ ถ้าเฮากลัวยังบาปยังกรรม กลัวตี้จะไปสู่เปรตวิสัย ทุคคติวินิบาตตังหลาย ก็ต้องหันมาสั่งสมอบรมตั๋วของเฮาหื้ออยู่ในบุญ ในกระแสแห่งบุญแห่งกุศล กระแสแห่งบุญก็คือตาน และก็ศีล และก็ภาวนา อยู่ในคุณงามความดีเหล่านี้อย่างสม่ำเสมอทุกๆ วันศรัทธา ตื่นเจ๊ามาก็ขอหื้อได้มีโอกาสทำบุญทำตาน ศรัทธาอี่ป้ออี่แม่หลายท่านหลายคนเนาะ ตื่นมาแล้วใส่ข้าวพระเจ้า ใส่ข้าวบาตร แล้วก็จ้วยเหลือกิจกรรมของวัดของวา หรือแม้กระทั่งชุมชนของเฮา มีก๋านเป๋นก๋านต๋าย เฮาไปจ้วยก๋านจ้วยงานเปิ้น อันนี้ก็คือก๋านทำบุญอย่างนึ่ง ก๋านจ้วยเหลือเกื้อกูล อุดหนุนจ้วยจุนเจือจ้วยเหลือซึ่งกั๋นและกั๋น ถือว่าเป๋นบุญทั้งนั้นศรัทธา เนาะ ทำหื้อจิตใจ๋เฮามีความสุข เปิ้นบอกว่าบุญนี้เป๋นสิ่งตี้เป๋นทรัพย์ เป๋นทรัพย์ เป๋นอริยทรัพย์ตี้บ่มีใผจะแย่งชิงจากเฮาไปได้ โจรก็ปล้นจากเฮาไปบ่ได้ โจรจะมาปล้นเอาบุญจากเฮาไปก็บ่ได้ บ่มีใผจะปล้นจากเฮาไปได้เลยศรัทธา ทำแล้วก็เป๋นของเฮานะ บุญหื้อความสุขจิตสุขใจ๋ จื้อว่าบุญคือจื้อของความสุขศรัทธา ถ้าทำบุญแล้วจิตใจ๋ก็มีความสุข นั้นก็คือสุขจิตสุขใจ๋ อันเป๋นลักษณะแห่งบุญแห่งกุศลเนาะ จะเข้าพรรษาแล้วศรัทธา พระสงฆ์องค์สังฆเจ้าก็เตรียมตั๋วเพื่อจะปฏิบัติธรรม บางรูปบางองค์ก็สมาทานจะปฏิบัติธรรมตลอดพรรษากาลนี้ 3 เดือน บางพ่องก็เข้าไปอยู่ปฏิบัติธรรมในวัดวาตี้สงบนะ ปิดวาจ๋า บ่ปากบ่จ๋า บ่อู้กับใผ สมาทานธุดงควัตรปฏิบัติธรรมอย่างเดียว บางพ่องก็เข้าไปอยู่ในถ้ำในเขาต่างๆ เพื่อจะปฏิบัติธรรม บางพ่องก็บ่ได้ไปเถิงขนาดนั้น อยู่ยังวัดยังวา ปฏิบัติศาสนกิจอยู่ตี้วัดตี้วา ปฏิบัติธรรมอย่างเคร่งครัดตลอดพรรษา บุญตี้พระสงฆ์องค์สังฆเจ้าเปิ้นจะสมาทานกั๋นในช่วงเข้าพรรษา ถ้าเฮาได้อุปถัมภ์เปิ้น ก็จะเกิดบุญตี้สูงขึ้น ตี้นักขึ้น แก่หมู่เฮาตังหลายเนาะ ใก้เข้าพรรษาแล้วก็เตรียมตั๋วเตรียมใจ๋ หลายท่านหลายคน ช่วงออกพรรษามานี้ก็ใจ๊ชีวิตแบบสบายๆ กิ๋นเหล้าเมายาไปพ่อง อะหยังไปพ่อง โอ้ พอเถิงก๋านเข้าพรรษามา ได้สมาทานลดละเลิกก๋านดื่มเหล้าเมายา หรือว่าบางท่านบางคนตี้ช่วงตี้เข้าพรรษานี้อธิษฐานว่า โอ้ จะไปวัดทุกวันพระ จะสมาทานอุโบสถศีลทุกวันอุโบสถ ก็มีศรัทธา ก็ทำกั๋นไป อะหยังตี้จะเกิดเป๋นบุญ อะหยังก็จะก๋ายเป๋นกุศล ก็หมั่นสั่งสมอบรมกั๋นทำ ทำต๋อนเฮายังมีลมหายใจ๋อยู่ ถ้าสิ้นลมหายใจ๋ไปแล้ว ถ้าจะรอญาติศรัทธา รอญาติทำไปหื้อนั้น อย่างเปรตตี้ว่าเนี่ย ญาติของพระเจ้าพิมพิสาร รอมาเถิงสี่พุทธันดรศรัทธา สี่พระพุทธเจ้า จ๋นกว่ามาเถิงพระพุทธเจ้าของเฮาเนาะ สามพุทธันดร พระพุทธเจ้าผ่านไปเถิงสามองค์ มาเถิงองค์ตี้สี่เถิงจะได้ฮับศรัทธา อันนี้คือบ่ใจ้เรื่องตี้ว่า โอ้ เฮาจะต้องมาประมาทนะ อู้เรื่องตั๋วอย่างของคนทำสิ่งบ่ดีจ๋นเกิดไปเป๋นเปรต ก็เพื่อจะเป๋นอุทาหรณ์หื้อคนตังหลายได้กั๋วบาปกั๋วกรรม บ่กล้าทำบาปทำกรรม ถ้าเฮาปรารถนาความสุขแก่ต๋นตั๋วของเฮา ก็ควรจะสั่งสมยังบุญยังกุศล จะไปเอาตั๋วเก่าไปแปดเปื้อนกับอกุศลกรรมตังหลาย บาปกรรมตังหลาย เพราะมันรังแต่จะทำหื้อเฮาไปตกนรกหมกไหม้อยู่ในอบาย ได้ฮับทุกขเวทนา มีเวลาก็หมั่นสั่งสมปุญญาบารมีกั๋นไปเนาะ อี่ป้ออี่แม่ตังหลาย ช่วงนี้มีหลายคนก็โทรมาถามว่า ต้านอาจ๋ารย์ มุงหลังคาก้า กำว่ากระเบื้องมันมีอยู่สองอย่างเนาะ กระเบื้องปูปื้นกับกระเบื้องมุงหลังคา อาตมาก็บอกว่ากระเบื้องปูนะ กระเบื้องปู ศรัทธาเปิ้นก็อันฮอมสตางค์มา อี่แม่ขอฮอมอันหลังคา 10 แผ่น หลังคานั้นใจ๊กระเบื้องเก่ามุงไปแล้วศรัทธา บ่อยากจะรบกวนเนาะ ได้เปลี่ยนกระเบื้องหลังคากุฏิสิริธรรมวิพัฒน์ เอากระเบื้องใหม่เข้าใส่ กระเบื้องเก่าเอาลงมา โอ้ มันยังใจ๊ได้อยู่ ก็เลยเอามามุงตี้ต่อเติมตังลุ่มนะ ส่วนต๋อนนี้ตี้ยังตี้ต้องก๋านอยู่ก็คือกระเบื้องตี้ปูปื้นเนาะ ได้ประกาศไป 2-3 วันแล้ว ก็มีคนตี้เปิ้นได้ทราบเนาะ ได้ทราบความตี้ว่าอาตมาจะปูกระเบื้อง เปิ้นก็ฝากฮ้ายฝากฮอมมาเนาะ มีหลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่ได้เมตตาถวายมา 10,000 บาท 10,000 บาท เป๋นค่าใจ๊จ่ายในก๋านปูกระเบื้องในคราวครั้งนี้นะ เป๋นกระเบื้องตวย เป๋นปูนตวย เป๋นทรายตวย อะหยังต่างๆ หลวงปู่ถวายมา 10,000 บาท ก็ขออนุญาตหลวงปู่นำมาเป๋นค่าใจ๊จ่ายในก๋านปูกระเบื้องเนาะ ปูกระเบื้องปื้นกุฏิ ปื้นกุฏิ ศาลาสิริธรรมวิพัฒน์ แล้วก็ศาลาสิริธรรมวิพัฒน์อนุสรณ์ ตี้อาตมาได้มาพัฒนาปรับปรุงนี่นะศรัทธา แล้วก็มีโยมแม่สาลี ทองสอน ได้เป๋นเจ้าภาพมาห้ากล่อง 1,000 บาท แม่สังวาลย์ นิลเขต ได้เป๋นเจ้าภาพห้ากล่อง แล้วก็โยมน้องบุญธิลา โยธา เป๋นเจ้าภาพเจ็ดกล่อง โยมแม่อมรวรรณ เล้ากุล เป๋นเจ้าภาพ 10 กล่อง นายนิธิพันธ์ จิตวิไล นางในประพร จิตวิไล เป๋นเจ้าภาพร่วมกั๋นเก้ากล่อง แม่สีทอน จมฟอง เป๋นเจ้าภาพห้ากล่อง แล้วก็แม่ย่าเล็ก ปาวลี อินสุวรรณ เป๋นเจ้าภาพห้ากล่อง แม่นิตยา จินดาปลูก หนึ่งกล่อง แม่ซิม มุนีแก้ว หนึ่งกล่อง แม่เพ็ญ ณ ลำปูน หนึ่งกล่อง แม่บัวเย็น จันทบ หนึ่งกล่อง แม่ฟองจันทร์ เมืองมาลา หนึ่งกล่อง แม่สุแก้ว คำอวน หนึ่งกล่อง แม่ชวน ชมภูแก้ว หนึ่งกล่อง แม่ครูอารีพันธ์ ศรีวิริยะใหม่ จากอำเภองาว พร้อมกับลูกหลาน ห้ากล่อง โยมน้องจำเนียน กันทาทอง โยมป้อบุญทา ธีระโพ ห้ากล่องนะ แล้วก็โยมแม่ทองเครือ ชัยคันธา นายสมคิด นางสุรภา นายคมกิจ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ แล้วก็นางสาวธัญพัฒน์ กีรตาพันกุลนะ ร่วมกั๋นเป๋นเจ้าภาพเจ็ดกล่องตวยกั๋นนะ ก็ทยอยกั๋นมาเนาะ ก็ได้ละ ต๋อนนี้อาตมาได้ไปสำรองจ่ายเนาะ ไปนำกระเบื้องมา 100 กล่อง เพื่อจะเอามาตานในวันตี้ 21 กึ๊ดว่าจะเอามาตานเหียก่อน เอามาตานเป๋นวัตถุตานตี้ศรัทธาญาติโยมเจ้าภาพตังหลายสามารถอุทิศไปหื้อกับญาติตังหลายได้ตวย อุทิศ สมมุติว่าโยมแม่ทองเครือ ชัยคันธาเนาะ เขียนรายนามผู้อันเป๋นเจ้าภาพเหีย แล้วเปิ้นจะอุทิศไปหื้อใผ ก็เขียนหื้อเปิ้น แล้วก็ในวันตี้ตานวันตี้ 21 นั้น ก็จะหื้อปู่อาจ๋ารย์เปิ้นได้กฎเก๋ณฑ์เวนตาน เวนตานไปหื้อกับญาติปี้น้องของศรัทธาตี้เปิ้นฮ้ายฮอมมาเนาะ ต๋อนนี้ก็มีเจ้าภาพเปิ้นฮอมมา ถือว่าได้หลายกล่องแล้วนะนี่นะ ได้หลายกล่องละ 10 กล่อง 10 กล่อง ก็เกือบจะ 30-40 กล่อง ทั้งหมดตี้จะใจ๊อยู่ก็คือ 326 กล่องศรัทธา ปูนแหมเต้าใดบ่ฮู้เนาะ ก็จะก่อยทำไป มีเต้าใดก็ทำไปเต้าอั้นก่อน ก็กึ๊ดว่า 3 เดือนนี้ก็คงจะแล้วเสร็จ แล้วเสร็จก็จะเป๋นประโยชน์เวลาศรัทธาญาติโยมเนาะ มาทำบุญตี้วัดบรรพตสถิต ส่วนใหญ่ก็จะลงมาหาอาตมาตี้ตังลุ่มเพ่นน่ะ พอมาอยู่ตังลุ่ม โอ้ ถ้าพื้นอะหยังมันบ่สะดวกบ่สบาย จัดโต๊ะจัดเก้าอี้หยังมันก็สกปรกเนาะ ก็เป๋นห่วงสุขภาพของศรัทธาญาติโยม มาแล้วก็อยากจะหื้อชื่นอกชื่นใจ๋ แล้วก็มาแล้วมาหัน โอ้ กระเบื้องนี้ของเฮาก็ฮอมแล้วนี่อีกอะ จ้วยกั๋นเยียะ จ้วยกั๋นทำไปเนาะ ต๋ามอัธยาศัยก็ได้เนาะ กระเบื้องกล่องนึ่งเนาะ ต๋ามตี้ไปซื้อตี้ร้านก็ตกอยู่กล่องนึ่ง 193 บาทศรัทธา กล่องละ 193 บาท กล่องนึ่งมี 1 ตารางเมตร ก็เท่ากับว่า 1 ตารางเมตร เฉพาะกระเบื้อง 193 บาท ส่วนใผจะฮอมปูนก้าฮอมอย่างอื่นก็แล้วแต่ หรือว่าจะฮอมเป๋นกล่องเป๋นกล่องอย่างอี้ ก็สะดวกกว่าเนาะ อันนี้ก็ขออนุญาตเนาะ สำหรับศรัทธา อันนี้ก็ถือว่าบอกแจ้งหื้อกับปี้น้องศรัทธาตังลำปางเป๋นหลักก่อน ส่วนศรัทธาปี้น้องตังเจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ตี้ฟังรายก๋านอยู่ ถ้าจะเมตต๋าร่วมด้วยช่วยกั๋น ก็บ่มีปัญหาหยังเนาะ แต่ใจ๋จริงแล้วก็บ่อยากจะรบกวนนะ ต๋ามปกติแล้วถ้าเป๋นเรื่องส่วนตั๋วนี่กว่าจะอู้ได้มันกึ๊ดยาก ศรัทธาญาติโยม แล้วก็เกรงใจ๋ตวย เพราะตี้ผ่านมาเนาะ งานของส่วนรวม งานของครูบาอาจ๋ารย์คลื่นสีขาวก็มีค่อนข้างจะถี่ตี้เฮาปากั๋นทำบุญอะหยังต่างๆ แต่อันนี้มันก็ยังว่านะเนาะ ถ้าบ่เยียะบ่ทำ มันก็อยู่อย่างเก่าเนี้ยเองนะ แต่ถ้าเยียะคนเดียวเฮาก็บ่มีปัจจัยตี้จะทำคนเดียวเหมือนกั๋น ก็ขออนุญาตบอกกั๋นคนละเล็กละน้อยเนาะ บ่จ๋ำเป๋นจะต้องเป๋นกล่องเป๋นหยังก็ได้ เอาคนละแผ่นสองแผ่นก็ได้ 20 บาทก็ได้แผ่นละแล้วเนาะ ศรัทธาญาติโยมเปิดสายหื้อศรัทธาโทรเข้ามาได้เนาะ 0808844173 0808844173 โทรมากั๋นได้แล้วต๋อนนี้ ขอบคุณสำหรับทุกท่านทุกคนตี้ติดต๋ามรับฟังตางเฟซบุ๊กเน่อ มีคุณโยมเอราวัณ ลำปาง คุณโยมสมจิต อินทรวิจิตร เรนู ชัยวงศ์เนาะ แม่เรนู ชัยวงศ์ แม่เพ็ญศรี เมืองสุวรรณ คุณโยมจันทร์ฉาย บุญนำมา ช่างตรีไรเดอร์ครับ คุณดารณี ภาชีวัน กรรณิกา เครือศิริยง โอ้ หัวหน้าลูก น้าบางสุพรรณ คุณสำรวย เมืองน่าน แม่ฟองจันทร์ว่าอย่างใดแม่ แม่ต้องปิดวิทยุก่อนเน่อ ศรัทธาถ้าโทรมาแล้วบ่ปิดวิทยุมันอู้กั๋นไม่ฮู้เรื่อง ตางเพศก็อู้ไป ตางโน้นก็หนัวฟังวิทยุ มันเลยบ่ฮู้กั๋น ถ้าจะอู้กั๋นตางเพศก็ต้องปิดวิทยุก่อน เวลาโทรติดปุ๊บปิดวิทยุเลยศรัทธา บ่ต้องใค่ฟังในวิทยุหั้นน่ะนะ เพราะว่าฟังในหั้นมันจ๊ากว่าตี้เฮาอู้กั๋นในนี่นะ อู้กั๋นในนี่ปุ๊บแหมนาทีปุ้นกว่าจะไปเถิงวิทยุ เจริญปอนแม่ สวัสดีเจ้า โอ้ วันนี้เข้าสองรอบเลยเนาะ เจ้าแม่ แตนต้านอาจ๋ารย์รอบ อ๋อ ก็น่าจะเปิดม่านตี้มีเพลง โอ้ วันนี้ไปตางใดกั๋นหมดนี่ฮะ เจ้า เจ้า ฟังนอน เข้าตี้นอนแล้วนะ อ๋อ ปอหลับแล้วกะ นอนแล้วอี้ อ๋อ อ่ะ เข้าอยู่ตี้นอนเนี่ย สวดมนต์แล้ว หมดแล้ว อ๋อ เจ้า เจ้า ออกแล้วกะ เนี่ยก็ต้านสัญจาเตียกอะ คิดตลอดอะนี่ อ๋อ เจ้า สาธุเน่อ เจ้า สาธุ สาธุ เอ้า ใผตุ๊ดๆ มาหายไปเหียแล้ว อ่ะ ศรัทธาญาติโยม 9216 โอ้ ตะกี้แม่ชื่นกันทะตันเนาะ เจ้า บ่ได้จดกำแต่ 9216 เจ้า เจ้า ไหว้สาต้านนั้นนะ เจ้าแม่ อันนี้แม่กัน กันหา บัวตูมเน่อ อยู่ปากตาน ปากตานเจียงใหม่อะเจ้า อ๋อ บัวตูม ปากตางเจียงใหม่กะ ปากตันค่ะ อ๋อ ปากตันเนาะ ปากตัน วัดปากตันกะ เจ้า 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 อ๋อ ใก้ๆ วัด อยู่ใก้ๆ วัด จะถามต้านมหาว่าเปิ้นนั้นจะโอนตังไปทำบุญเกี่ยวกับที่ดินที่ว่าจะสร้างวัดอะ อ๋อ อันปุ้นก่อน ออกวสาแล้วก่อน ต๋อนนี้บ่อู้จ้ะ อ๋อ อย่างอั้นก็ได้เจ้า ฮะ ก็เรียกว่า อย่างอั้นก็ได้เจ้า เออ ออกวสาแล้วก่อน เออ เน่อแม่เน่อ เพราะต๋อนนี้ เจ้า อันยังบ่ได้ทำจ้ะ แก้ตี้ดิน เจ้า ไปแล้วล่ะ แต่ตี้จะทำตังหน้าก็คืออันไปสร้างวัดอะ ไปแป๋งงาน อ๋อ เสนาสนะต่างๆ เดี๋ยวค่อยอู้กั๋นเนาะ เจ้า เจ้า สาธุ เจ้า เจ้าแม่ ฟังต้านมหามาเมินเน่อ โอ้ ดีก่ะ ขอบคุณนะ แม่กันหา บัวตูม ตั้งแต่ทีแรกอะ ตั้งแต่ต้านไปเดินธุดงค์ทีแรก ดู โต้ เป๋นแฟนตั๋วยงโลนี่ เมินนานนี่ เออ เออ อย่าง ฟังทุกครั้ง ทุกวัน ทุกงวด โอ้ สาธุ ขอบคุณ ทุกวัน ทุกวัน ลูกบ่าวเฮาอยู่ไฟฟ้า อยู่หิมอันวัดอันปากตันฮะกะอี้แม่ อ๋อ ลูกบ่าวอยู่หั้นคนนึ่งอะ อ๋อ อยู่ใก้ๆ กั๋นเนี่ยนะ เจ้า สาธุนะแม่นะ ขออนุญาตฮับสายอื่นก่อนเน่อ เจ้า สาธุ เจ้า สาธุเจ้า อ้าว เจริญปอนแม่สุแก้ว เจ้า กราบไหว้สาเน่อ ต้านพระมหาเจ้า เจ้าแม่ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ เจ้า ติดต๋ามตลอดตึงวันนั้น มันโทรบ่ได้ มันเป๋นฝน มันเป๋นฟ้าฮ้องฟ้าคาง วันนี้นี่มันตกเมื่อตอนแล้ว ค่ำนี้โล่งโซะแล้ว บ่ฮ้องบ่คางแล้ว เจ้า บนฟ้ามันฮ้อง เฮาก็ปิดโทรศัพท์เหียเนาะ บ่ได้โทรแหละเจ้า สาธุ เจ้า กราบไหว้สาเน่อ ขึ้น 98.75 วัดห้วยตองสัก ชัดเจนเน่อเจ้าเน่อ สาธุ แม่เพ็ญนะ ละปูน นมัสการเจ้าอาจ๋ารย์ เจ้า นี่ฟังจากอันฝายหินนะเจ้า โอ้ จะได้ฝายหินนี่ไก๋นักแกเนาะ เออ มา เพราะว่าอัน ถ้าเป๋นลำพูนเรดิโอนี่มันจะต้อง 8 โมงเมื่อคืนถึง 10 โมงเมื่อคืนเจ้า ของคืนคุณดารุณีนั่นนะ เจ้า นานเจ้า ถามมันสักเรื่องเหรอ เอ๊ะ ถามแหมแล้ว เอ้า มา ถามเกี่ยวกับว่าตี้คนจะเป๋นผู้จ๋ารย์วัดเนี่ย มันต้องจ๋ำเป๋นจะต้องเป๋นนานหยังก็ได้ก็เจ้า พิธีเนาะ พิธี คือกำว่าอุบาสกนี่มันสามารถทำได้อะ เป๋นอุบาสก เจ้า แต่บ้านเฮาเปิ้นก็ถือกั๋นไว้นะ สงวนไว้สำหรับคนตี้เป๋นหนาน เหตุผลก็คือว่าหนานนี่ได้เฮียนมาอีกอะ ได้เฮียนมาต๋อน เจ้า เป๋นตุ๊เจ้าอี้น่ะ แต่จริงๆ แล้วคนตี้เป๋นอุบาสก ถ้าเปิ้นสามารถไหว้พระฮับศีลได้ นำกิ๋นนำตานได้ ก็สามารถเยียะได้อยู่ เจ้า แต่ว่าถ้าไป ไปบวชเมินก่อเจ้า ฮะ ถ้าเปิ้นไปบวชนี่บวชเมินก่อ แล้วแต่ ถ้าเปิ้นวิชากุ้มตั๋วก็บวชสัก 15 วันก็ได้ลอ บวช 3 เดือนก็ได้ลอ แล้วแต่เปิ้น แต่ถ้าจะหื้อดีก็บวชเข้าวรรษาเหียสักวรรษานึ่ง ได้อยู่กับตุ๊เจ้า ได้ฮู้ระเบียบหยังพ่องเอกอะ เจ้า เนาะ จะบวชกา เจ้า จะเป๋นปุจารย์กา ใช่ คือคนในหมู่บ้านนี่ เออ เอา เปิ้นมา โอเค แตนเจ้า เออ โอเค เจ้า โอเค เจ้า อ่ะ สาธุ เจ้า อู้กั๋นไป ป้อหลวงวิน แม่หลวงไว้ เอ้า อี่ป้ออี่แม่อยู่ไสนี่ ครับ ครับ เวียงป่าเป้า ครับ ชัดเจนเน่อหั้นเน่อ เออ ชัดเจนนี่แหละ แม่ขจารย์โมเดิร์นละ ครับ ของแม่นงเนาะ แม่นละ โอ้ แม่นงนี่ใจ๋บุญแต๊นะ หื้อเวลากับครูบาอาจ๋ารย์ 4-5 ชั่วโมงก่อนนะ บ่กึ๊ดเงิน บ่กึ๊ดทอง บ่กึ๊ดก้าน้ำก้าไฟสักอย่างดอก กึ๊ดจากหมู่นี่ดีก่ะ กึ๊ดหมู่คนฟังนี่ เออ เด้อ คนตี้ถวายนะ กึ๊ดจากอี่ป้อดีก่ะ เออ เออ ดีต่อไปเนาะ สาธุนะป้อนะ ครับ ครับ ขอบคุณอี่ป้อเน่อ ครับ ป้อหลวงวิน แม่หลวงไว้ วอแหวนทั้งนั้น เจริญปอนแม่น้อม เจ้า โอ้ ปู่แผ่น ก่ำลังจะไปเซาะสตางค์อยู่เด้อ จะเอาหนึ่งแผ่นกา ได้สักหนึ่งแผ่นบ่ได้ ได้กา ขออีก เจ้า เออ รอแหมสัก 5-6 วัน โอ้ บ่ต้องหีบ บ่ต้องหีบ ปู่แหมเมินอยู่กว่าจะแล้ว เนาะ สาธุเจ้าแม่ จ้า โอ้ ก่ำลังซอยลำไยอยู่เด้อ สาธุ เอาลำไยมาแลกกับเวียงบ่ สาธุ สาธุ อ้าว แม่สายทอง ธัญญาแก้ว เจ้า วันนี้มาห้วยกาญแล้ว แต่คืนนี้นอนบ้านทุ่งโป่ง อ๋อ โด ไปแอ่วติ๊กๆ นี่ วางนี่เนี่ย นอนกับลูกกับหลานเนาะ พาไปโด แอ่วไปอันนี้ เออ ดีแล้ว เอ้ย ดีแล้ว แม่ได้เครียดอีนี่ ดีแล้วแม่ ดีแล้ว เจ้า มาถึงบ้านนี่ 5 โมงเจ้า อ๋อ สาธุ สาธุ เจ้า เจ้า ขอบคุณแม่เด้อ ยังฟังเน้อ ยังฟังอยู่ เจ้า ติดตามอยู่ตลอด ขอบคุณ สาธุ เจ้า ขอบคุณหลายๆ เจ้าแม่ สาธุเจ้า เจริญปอนปี้น้องไทลื้อ แม่กาบแก้ว ศรีอินทร์แก้ว ไหว้สาเจ้า ท่านอาจารย์ ลืมของโยมแม่ก่ะเจ้า โอ้ ลืมไปแล้ว อี่แม่กี่อัน อี่แม่ ขอน้องบุญบานเฮ็ดค่ะ หนึ่งกล่อง อ๋อ เดี๋ยวก่อนนะ ของโยม แม่กับ เจ้า บุญบาน ของแม่สมใจ บุญบานเพชรค่ะ เพชรทา หนึ่งเนาะ หนึ่งกล่อง เจ้า หนึ่งกล่อง ของแม่ก็กล่องนึ่ง ยายสมใจ แม่กาบแก้ว แถมหนึ่ง กล่อง เป๋นสามกล่องนะเจ้า หนึ่งกล่อง แม่สมใจ จะไปอยู่นะ จะทำลาบหมูข้าวนึ่ง อ๋อ น้ำ เจ้า เจ้า อ้าว สาธุเน้อแม่เน้อ ไปกี่โมง ไปกี่โมงนั่นอาจารย์ 9 โมงก่ะ 9 โมง 9 โมงป๋ายนี่ก่ะแม่ มาเถิงเพ่ 9 โมงเกิ่ง ปลูกต้นไม้ ปลูกหยังก่อน แล้วก็มาตานอันกระเบื้อง บอกหล้าว่าบอกมา มาปลูกต้นไม้พระพุทธเจ้า เออ ดีก่ะ คันมาบ่ตันก็จะจ้างรถไปนี่นี่ รถเชียงใหม่มา แต่มากี่โมง โอ้ ตัน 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 ตันก่ะ 9 โมงป๋าย 10 โมงก็ยังตัน ไปสักหน่อยนะเจ้า เจ้าแม่ เจ้า สาธุ สาธุเจ้า อ้าว สาธุ บุญฮักษา อ้าว ศรัทธาญาติโยม เวลาหมด หมดเวลาแล้ว ก็ขอนำรายการจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดี จงมีแก่ศรัทธานาบุญท่านเจ้าตังหลายเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง